พุทธประวัติเจ้า แต่ว่าก่อนเถิงช่วงนั้นก็ขอประชาสัมพันธ์สักเล็กน้อยเจ้า ผู้ฟังตี้อยากทำบุญนะเจ้า ก็ขอเจิญจวนมาตี้วัดฝายหินก็แล้วกั๋นนะเจ้า วันคล้ายวันเกิด หรือว่าผู้ฟังยังบ่เกยหันสถานี อยากมาแอ่ว ก็เจิญจวนนะเจ้า ช่วงนี้ยังเป๋นช่วงโควิดอยู่ เปิ้นก็ยังบ่ได้เปิด เปิดแต๊ๆ อี้เนาะ เฮาก็ยังมีโรคระบาดอยู่ ก็ยังต้องจ้วยกั๋นแหมต่อไปนะเจ้า คุณผู้ฟัง คุณผู้ฟังอยากทำบุญก็น้องใหม่เจิญจวนก็แล้วกั๋นนะเจ้า ตี้วัดฝายหินของเฮา แล้วอาจจะมีวัดอื่นตวยก็ได้นะเจ้า ตี้เปิ้นเดือดร้อนนะเนาะ แต่ว่าเฮาก็บ่ฮู้ว่ามีตี้ไหนพ่อง ถ้าเป๋นวัดตางบ้านนอกนี่ก็บ่เป๋นหยังเจ้า ศรัทธาไปเลยเนาะ ศรัทธาอุปถัมภ์ไปเลย แต่ว่าอย่างตางวัดฝายหินค่อนข้างสูง คนไปยากเจ้า เจ้า ได้เจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ ว่าใด วัดฝายหินเปิ้นมีงานกะ ฮะ วัดฝายหินเปิ้นจะมีงานกะ ยังไม่มีเนาะ ยัง อ๋อ แล้วตะกี้อันอู้อะหยังอะ อู้หยัง อู้วัดฝายหินอะหยัง อ๋อ ถวายภัตตาหาร อ๋อ ครับ เมื่อใดอะครับ ก็ตามสะดวกเนาะ ก็ทุกวัด เข้าไปได้ก่อ เจ้า ได้ เข้าไปแอ่ววัดฝายหินได้ก่อครับ ได้เจ้า ถ้า ก็เดี๋ยวผมจะไปครับ ถ้าอยากไปเนี่ย ก็ขึ้นไปได้เลยนะเจ้า ผมก็จะไปครับ วันไหนอะครับ ก็แล้วแต่สะดวก วันไหนก็ได้ ถ้าตามสะดวกเนาะ ผมจะไปครับ เพราะว่าพระเณรเฮาก็ยังบ่ได้บิณฑบาตเต็มตี้เนาะ ได้ครับ ก็เดี๋ยวผมจะไปครับเนาะ นมัสการครับ เจริญพร อันนี้เฮาต้องการคนตี้แบบจริงจังนะ จริงจังแล้วก็จริงใจเนาะ เจ้า ก็เป๋น เชื่อว่าน้องไหมนี่เป๋นคนดี จริงจังแล้วก็จริงใจตวย อู้แบบจริงๆ เนาะ เจ้า ช่วงตี้ผ่านมาก็ได้ฮับความจ้วยเหลือจากแม่แดงพ่องเจ้า แม่บุญพ่องเนาะ แล้วก็จากป้าวันเจ้า ลังกาธานินทร์เจ้า เจ้าของร้านตี้เฮาไปซื้อกับข้าวพ่องนะเจ้า ก็จ้วยเหลือมาเพียงเล็กๆ น้อยๆ นะเจ้า ถึงแม้จะบ่ได้จ้วยตึงวันก็บ่เป๋นหยังนะเจ้า คุณผู้ฟังท่านไหนตี้กึ๊ดว่าอยากทำบุญ แต่ว่ามาเองบ่ได้ บอกมาเจ้า โทรศัพท์มาหาน้องไหมได้เจ้า ตี้ 092 643 6538 เจ้า ระยะทางบ่เกิน 3 กิโลเจ้า จะส่งรถแก๊ปไปเนาะ รถแก๊ปเฮาเป๋นใผ ก็คือไอ้หนุ่ยนะเจ้า แม่จะทำบุญเนาะ แม่มีกับข้าวเนาะ อาหารประมาณนี้เนาะ ถามมาได้เจ้าเนาะ แล้วเฮาก็จะบอกไปว่าประมาณไหนนะเจ้า เจ้า เอาละเจ้า สมาคมมี ช่วงนี้ ฮะ มีประชาสัมพันธ์อยู่เนาะ ก็ ตามที่คณะสงฆ์อำเภอเมืองเชียงใหม่ก็ได้มีมติอนุมัติปัจจัยกองทุนคณะสงฆ์อำเภอเมือง เพื่อมอบถวายวัดในเขตคณะสงฆ์อำเภอเมืองเชียงใหม่ จำนวน 135 วัดที่พักสงฆ์ที่ได้รับผลกระทบจากการแพร่ระบาดของไวรัสโคโรนา ก็ได้มอบถวายปัจจัยวัดละ 3,000 บาทเนาะ แล้วก็ในวันพฤหัสบดีที่ 28 พฤษภาคม 2563 แต่บ่ายโมงเนาะ ณ วัดสันดอกพระอารามหลวง แล้วก็เจ้าคณะตำบลในอำเภอเมืองเชียงใหม่ก็ 18 ตำบลก็เข้ารับมอบเมล็ดพันธุ์ผักกาด ผักสวนครัว จากเจ้าคณะอำเภอเมืองเชียงใหม่ และผู้ว่าราชการจังหวัดเชียงใหม่ เพื่อนำไปปลูกภายใต้กิจกรรมปลูกธรรม ปลูกผักตามหลักบวร จากวัดสู่ชุมชนเนาะ เออ ดีเหมือนกั๋น ต้านสมัครจะต้องไปปลูกบริเวณวัดเปิ้นเลิกเปิ้นเต๋อ เจ้า ก็ได้เจ้าคณะตำบลเนาะ แล้วก็วัดในเขตปกครองก็มีกี่วัดก็จะได้รับวัดละถุงเนาะ ประมาณ 10 ถุงเนาะ ก็มีเมล็ดพันธุ์ผักบุ้ง เมล็ดพันธุ์ผักกาดหัว เมล็ดพันธุ์ถั่วฝักยาว สี่ เมล็ดพันธุ์พริกขี้หนู ห้า เมล็ดพันธุ์มะเขือเปราะ หก เมล็ดพันธุ์มะเขือเทศ เจ็ด เมล็ดพันธุ์แมงลัก ก็กิจกรรมปลูกธรรมปลูกผักตามหลักบวรจากวัดสู่ชุมชน ภายใต้การน้อมนำแนวพระราชดำริของสมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารี สู่แผนปฏิบัติการ 90 วัน ปลูกผักสวนครัว เพื่อสร้างความมั่นคงทางอาหารของกรมการพัฒนาชุมชนเนาะ ก็ แต่บอกไว้ก่อนเนอะ อย่างสมมุติว่าบ่าถ้วยน่ะ จะไปปลูกกำนัก ถ้าเปิ้นเทิงเป๋นซองนี่นะ เอาแบ่งปลูกกำเกิ่งก็ได้ ถั่วหรือว่า ปลูกสักสามขุม แหมสัก 2 อาทิตย์ปลูกแหมสามขุม หื้อมันไล่เลี่ยกั๋น อันนี้ถั่วฝักยาวหรือถั่วหยัง ถั่วฝักยาว ผักบุ้งซ้ำหามันจะโวยมาก โวยแล้วเฮากิ๋นบ่ตันเจ้า ถ้าถั่วฝักยาวนี่ระยะมันนี่จะเหมินเนอะ เดี๋ยวต้อง เพราะฉะนั้นเรียน จะไปปลูก ฮู้กับน้าใหม่ก่อนเนาะ ถ้าปลูกใก้กั๋นเนี่ย เฮาจะกิ๋นบ่ตัน ก็นึกว่าหว่านไปต๋ามดินก็เกิด โอ้ บ่ได้ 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 เจ้า โอ้ ต้องขุดหลุม เรียนฮู้ก่อนเนาะ เจ้า มีสายมาเนอะ ฮัลโหล เจริญพร นมัสการครับ ปลูกแป้นบ้านแท้ครับ เจ้า ว่าจะใด ขุมละเม็ดก็ปอแล้วครับ เนาะ ขุมละเม็ด ขุมละเม็ดก็ปอแล้ว แต่เดี๋ยวมันแผ่ออก มันออกเต็มต้นแล้ว มันได้นักขนาดเลยครับ นี่ถั่วฝักยาวหรือว่าผักบุ้ง เออ ครับ นั่นแหละครับ นมัสการนะครับ เจ้า ขอร้องเจ้า ถ้าบ่เกยปลูกนี่จะไปมาอู้ ถ้าบ้านน้องไหมเนี่ยจะปลูกตลอด คือจะบ่หื้อได้กั้นได้อยากส่วนนี้นะเจ้า ถ้าสมัครหันน่ะ มาก็จะหัน แม้แต่ไอ้หนุ่ย แม่บุญ แอวก็จะได้หัน บ้านน้องไหมเนี่ยจะมีถั่วฝักยาวกิ๋นตลอดเจ้า เพราะว่าเฮาจะปลูกไว้แบบเนี้ย ระยะมันก็ประมาณสักบ่เกิน 2 เดือนนะเจ้า ตี้มันจะโรยเนาะ เพราะฉะนั้นเฮาจะต้องปลูกห่างกั๋น คือ คือสองติ๊ด ปลูกเหียสาม คือติ๊ดแรกปลูกสามขุม สามขุม บ่ใจ้ขุมละเม็ดเหมือนอ้ายนั้นว่าตะกี้นะ อย่างนี้เนี่ยบ่ได้ผล ใส่สักสามสี่เม็ด เผื่อว่ามันออก หรือว่ามันบ่ออกเนาะ เจ้า จะปลูกขุมเม็ดเดียว ก็มันบ่ออกเหรอ ทำใด เสียเวลาหดน้ำ ต้องพรวนดิน ต้องใส่ปุ๋ย ต้อง ก็รอมันนั่นก่ะ เฮาขุดหลุมมัน แล้วก็เอาเม็ดมันใส่เข้าไปเนาะ ใส่เข้าไปแล้วก็ รดน้ำ หรือว่าใส่ตะแกรงก่อน หรือว่าปล่อยเป็ดมา หรือว่า โอ้ ปล่อยเป็ดมามันก็เรียบร้อย มากิ๋นเฮาหมดกับผักบุ้ง เอาเป็ดไหนมาหมอ ฮะ เป็ดวัดฝายหินมีเหรอ เห็นมีนกพิราบนักนะ อ๋อ นก จะต้องทำตะแกรง ทำอันนี้เนาะ จะต้องเรียน กิ๋นนกอะ เรียนกะ บ้านปี้ก็มีนกอะ มันมากิ๋นนกอะ ถ้าไส้เดือนนี่มากิ๋นผัก เมล็ดผัก อ๋อ ไส้เดือนมันทำหื้อดินดีกะ มันพรวนดินเฮาเหรอ เจ้า ก็รับกั๋นวันตี้ 28 พฤษภาคม 2563 ตี้วัดสวนดอกพระรามหลวงอั้นเนาะ ก็มี จะมีทุกอย่างตี้ ครับ ท่านสมัครว่ามา แล้วก็ถ้าอยากได้เม็ดผัก อย่างก็นะ ตี้เอาไปเจียวอะ ผักปัง มาเอาได้ตี้บ้านปี้ก็แล้วกั๋น เจ้า เดี๋ยวให้น้อยแรงไปรับเนาะ เม็ดผักปัง ผักปังก็ปลูกง่ายเจ้า เจ้า ถึงเวลาก็ไปเจียว เก็บมาไปเจียวใส่จื้อส้มใส่พริกเหียเนาะ บีบมะนาวใส่เหีย จบข่าว แต่เคยเอาไปทอดใส่ไข่นะ ฮะ ก็ไม่รู้ ตอนเป๋นเด็กไม่รู้จะหา เป๋นลำเนี่ย มันก็มื่นๆ กะ ผักปังมันต้องเจียวอย่างเดียว เจียวหรือว่าบางคนว่าจ่อนี่นะเนาะ แต่ว่าบ้านน้าไหมว่าเจียว เอาละเจ้าคุณผู้ฟัง ช่วงนี้เฮาจะมาเข้าสู่ช่วงพุทธประวัติเนาะ เจ้า แล้ววันนั้นก็รับเมล็ดพันธุ์ผักสวนครัวตั้งให้ 25 อำเภอ นายอำเภอมารับตวยเนาะ ปลูกผักสวนครัวจากวัดสู่ชุมชนตามหลักบวรเนาะ ก็มีนายเจริญฤทธิ์ สงวนสัตย์ ผู้ว่าราชการจังหวัดเชียงใหม่เนาะ แล้วก็นางสุชาดาพร สงวนสัตย์ นายกเหล่ากาชาดจังหวัดเชียงใหม่ตวยเนาะ ตี้รับมอบวันนั้น แล้วก็อีกอันนึ่งเนาะ น้าไหม อะไร สำรวจวัดที่มีการจัดตั้งตู้พระธรรมนำสุข ตู้ปันสุข เพื่อบริการประชาชนเนาะ เพราะว่าจะได้ช่วยเหลือชาวบ้านตวยเนาะ พระเณรบิณฑบาตอะไรได้ก็เอาไปใส่ตู้ได้เนาะ ญาติโยมมีมาม่าปลากระป๋องข้าวอะไรก็เอาไปใส่ตู้ได้เนาะ บ่ใจ้ว่าเปิ้นก่ำลังใส่ตู้ไปกำเดียวกวาดเรียบหมด เอา เขาเขียนว่าเอาไปพอประทังชีวิตน่ะ เอาไปเผื่อคนข้างหลังด้วยเงี้ย เจ้า นี่สำนักงานพุทธศาสนาจังหวัดเชียงใหม่ก็ให้ส่งเนาะ จะได้ติดตามวัดต่างๆ ก็จะได้ส่งในวันที่ 29 พฤษภาคมเนาะ ติด รูปสี่รูปตวยเนาะ มีวัด มีตำบล อำเภอ ชื่อหลวงพ่อเจ้าอาวาส เบอร์โทรศัพท์ จุดตี้ตั้งตู้เนาะ ก็มีแบบสำรวจตี้จัดตั้งตู้พระธรรมนำสุข ตู้ปันสุข เพื่อให้บริการประชาชนเนาะ เจ้า เจ้า เฮาจะสู่เข้าพุทธปอนแล้วเนาะ เจ้า เจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ จะอะหยังบ่ล้ำบ่เหลือนี่ ตี้อันแม่ริมนี่ก็มีตู้ปันสุขเหรอครับ เปิ้นก็ตั้งเหรอครับ แม่ริมเนาะ ตี้วัดต้นเกล้า ตี้แม่ริมเนี่ย วัดแม่ริมเนี่ย เปิ้นก็ตั้ง โอ้ ดี ดี ตู้ปันสุขเหมือนกั๋นครับ วัดต้นแก้วก็มีครับ วัดไหนก็มีครับ วัด นมัสการครับ ปานก็มี เจ้า วัดหยังนะแม่อ้อย วัดต้นแก้วก็มี วัดพระนอนขอนตาลก็มี วัดพระนอนขอนตาล เจ้า ยิ่งเยอะ เปิ้นเอาไปแจกแถวสันทรายปู้น โอ้ ก็มีหลายวัดแล้วนะตี้ส่งมาเนาะ วัดลำเปิง ตะโพธาราม เจ้า อย่างวัดพระนอนขอนตาลเนี่ย คนของเปิ้นนัก คนตี้มาบริจาคเนี่ยนัก แล้วเปิ้นก็เอาไปแบ่งปันวัดอื่นเนาะ นี่ก็ต้องยินดีตวย แล้วเปิ้นก็แบ่งปันศรัทธาเปิ้นตวยนะเจ้า แบ่งปันศรัทธาตี้ลำบาก เปิ้นก็จะเป๋นชุด เป๋นชุด เป๋นชุดไป นี่เต้าตี้น้องไหมฮู้ เพราะว่าฮู้ได้ไง มันอยู่ตรงข้ามฝั่งน้ำปิง แล้วก็น้องไหมมีคนฮู้จักอยู่ตรงปู้นตวยนะเจ้า อ่ะ ปอลับบ่ฮับแล้วเนาะ โทรศัพท์ สวัสดีครับ ไหนเนี่ย ผมก็ได้รับของจากวัดขุนสารนะครับ วัดขุนสารนะครับ โอ้ ดีละ ผู้ให้ย่อมเป็นที่รักเนาะ เปิ้น เอาไปแจกตี้ครับ อ๋อ เจ้า อ๋อ ของวัดขอนตาล วัดขอน ตาล วัดพระนอนขอนตาลน่ะ รัชชีวันขอนตาลนั่นแหละ ครับ อนุโมทนา เจ้า แจกตึงน้ำตึงข้าวสารมาม่าอย่างหลายอย่าง อ๋อ แม่น แม่น เปิ้นจะใส่เป๋นชุดเจ้า ครับ อยู่ห่างๆ กั๋นเน่อเนาะ ครับ ใส่แมส ล้างเจล อยู่ห่างกั๋น เจ้า อันนี้สงสัยเปิ้นจะเอาไปแจกเข้าขำบ้านให้นึกเนาะ เจ้า ต่อไป คำถามพุทธประวัติเนาะ เจ้า ตะกี้ข่าวประชาสัมพันธ์สี่ห้าเรื่องเนาะ ใครดีต่อการ ใครดีใจต่อการปรินิพพานของพระพุทธเจ้า วิชาพุทธประวัติ ถามว่า ใคร ดีใจ ดีใจ ต่อการปรินิพพานของพระพุทธเจ้า ก พระสุภัททะ ข พญามาร ค พระเทวทัต ง เดียรถีย์ ยากไปก่อนหรือว่าจะเหลือสองข้อ คำถามนี้ยังไม่เคยถามเนาะ ยังไม่เคยถาม ก็จะพิจารณาก่อนว่า แต่ว่าข้อไหนที่เคยถาม น่าจะนะ ครับผม เจ้า เจ้า เดานะครับ เจ้า ขอไข่ครับ ขอไข่ พญามาร ครับ อ้ายหนุ่ย ครับผม อ้ายหนุ่ยพญามาร เจ้า ช่วงพุทธประวัติ คำถามพุทธประวัติระดับมัธยมศึกษาชั้นตรี เจ้า ฮัลโหล ตอบได้เลย เจ้า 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 เหมือนเจ้า เดียรถีย์เจ้า เดียรถีย์ เจ้า แม่ เดียรถีย์ เวลานะเจ้า เจ้า แม่หยังนะ แม่ห้วยลาน เจ้า ผมก็เดากันนะครับ ว่า ข้อกอไก่งองู โอ กอไก่ งองู สุภัทระอะหยังนะ กอไก่ กอไก่ ขอไข่ งองู ไปแล้ว สุภัทระ เจ้า อ้ายนึกเน่อ ครับ กอไก่นะครับ กอไก่ อ้ายนึกเน่อ เจ้า สายแหมเนาะ ขออนุญาต เจ้า ข้องงองูเจ้า งองู เดียรถีย์เจ้า เจ้า อีพรป่าเส้าเจ้า อีพรป่าเส้า เดียรถีย์ มาตอบมาเลย ช่วงคำถามพุทธประวัติ ตอบคำ ธรรมศึกษาสันตรี มา เจ้า แม่นวล เจ้า โอ้ย ถามเปิ้นเนาะ แม่นวลเดานะเจ้า เจ้า เจ้า เดาพญามาร พญามาร แม่นก่อนะ พญามารอยู่ข้อไหนนี่ พญามารข้อขอไข่ ขอไข่ เจ้า ขอไข่ตัวหนึ่ง เจ้า เดานะเจ้า เจ้า เจ้า หวัดดีเจ้า เจ้า เจ้า ครับ เอาข้ององูตวยปี้พรเน่อ ข้ององูตวยปี้พร ละปูนก็ตวยละปูน ละปูนเหมือนกั๋นเนาะ เจ้า ครับผม มาน้องต้นฝ้ายมาเลย ดอยสะเก็ด ตั๋วแทนเจ้า สู้ๆ ตั๋วแทนสันทรายมาแล้ว ปี้ตองป่าบงหายไปไหนนี่ เจ้า ปี้ไหม เจ้า งองู ฮะ งองู เดียรถีย์ งองูจะสั้นนะมั่ง แน่ใจ๋กา อี้น้องเอาหมดเลยปะ กอไก่ ขอไข่ คอควาย งองู มันตึงถูกสักข้อ ประเดี๋ยวนี้กอไก่ ขอไข่ งองูนะ เจ้า เหลือคอควายมีใผเอาเตื้อ ปี้ตองซ้ำบ่มา มาเน่อ ปี้ตองเน่อ เอาคอควายอะ คอควาย คอควาย พระเทวทัต เทวทัต เจ้า ปี้ เทวทัตมันก็ตึงดีใจ๋อยู่แล้วแหละ แต่คนตี้ดีใจ๋กว่านั้นมีอยู่ เทวทัตมันไปตันได้ดีใจ๋หยัง มันโดนแผ่นดินสูบก่อนใจ้กา ได้เวลาพอสมควร เดี๋ยว ฮะ ปี้ยังตันได้ตอบเตื้อ คิด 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 คิดก่อน ระหว่างกอไก่กับขอไข่ พระสุภัททะกับอะหยังก็ พระเทวทัต ใจ้ ขอไข่อะหยังก็ พญามาร พญามาร พญามารนี่มันไปขอพระพุทธเจ้าแล้วเนาะ 3 เดือนนะ ขอหื้อปรินิพพานนะ ห้ามกลับคำ พระพุทธเจ้าก็ฮับกำ น่าจะเป๋นพระสุภัททะเจ้า อันนี้เอาวิเคราะห์เอง ถูก พระ ถูกฮะ สุภัททะ ถูกต้อง ถูกต้องเนาะ ใครดีใจต่อการปรินิพพานของพระพุทธเจ้า พระสุภัททะ น้าไหมกับอ้ายนึกเนาะ ตอบได้ มีท่านไหนแหมก่อ เอ๊ะ เฮาจ๋ำได้นะ น่าจะเป๋นแม่ห้วยลานก่อ ค่ะ เจ้า ถ้าตอบข้อกอไก่ก็บอกเน่อ เจ้า ถ้าจ๋ำได้อ้ายนึก ถ้ามีแหมก็บอกได้เน่อ คำถามพุทธประวัติข้อที่สอง เจ้า เมืองที่ได้รับแจกพระบรมสารีริกธาตุมีกี่เมือง เมืองที่ได้รับแจกพระบรมสารีริกธาตุมีกี่เมือง ก แปดเมือง ข 10 เมือง ค เก้าเมือง ง 11 เมือง เยอะไปก่อ บ่เยอะ เอาอย่างเงี้ย เอาอย่างเงี้ย ก็ดีเนาะ สนุก คิดฟังดูฟังอะค่ะ ก็เดาแปดเมืองเจ้า ฮะ แปดเมืองเจ้า แปดเมือง แปดเมือง เจ้า แม่หยัง แม่ห้วยลาน แม่บุญศรี เดาเน่อเจ้า เดาไปเนาะ เจ้า แม่บุญศรีห้วยลาน แม่นวล เออ ตะกี้แม่นวลก็ไถ่ แม่บุญศรีนี่ แม่บุญศรีนี่เพิ่งมานี่เนาะ ตะกี้จะมาเหรอ เดี๋ยวฮับสายก่อนเนาะ เจ้า สวัสดีครับ เจ้านี่ ผมก็เดาเหมือนกันนะครับ แปดเมืองนะครับ แปดเมือง แปดเมืองเนาะ เจ้า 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 เอาต้นแม่ห้วยลานเน่อ เออ แม่ห้วยลาน แม่ห้วยลานเนาะ แม่บุญ เจ้า เจ้า เจ้าแม่ เอาฮับสายต่อมาเน่อ เจ้า แม่นวลก็เดาเหมือนกั๋นเน่อ ว่า แปดเมือง แปดเมือง ตะกี้แม่นวลก็ผิดเจ้า เอาพญามารจ้ะ ฮะ แม่นวลเอาพญามารตะกี้เนาะ เจ้า ตะกี้ก็ผิด ตอนนี้เอาแปดเมืองกา เจ้า เออ ตะกี้แม่นวล ตัวไอ้หนุ่ยอะ เจ้า ไอ้หนุ่ย ก็นึกว่าชัวร์ แรกๆ พญามารน่ะเนาะ จ๋ำปรินิพพานเนาะ นึกว่าพญามารจะดีใจ๋ ก็เลยตอบพญามาร เจ้า อันนี้ก็บ่แน่ใจ๋นะเจ้า เจ้า เดา เดาเปิ้นๆ ข้อสองนี่เอาแปดเมืองเนาะแม่ เจ้า แปดเมืองนะเจ้า อ๋อ เจ้า เจ้า เจริญพร ตอบมาได้เลย จะผิดจะถูกบ่ว่ากั๋น แม่นวลบอกว่า คนตี้ฟังช่วงพุทธประวัตินี่เปื้อนแม่นวลกั๋นนัก วันนี้ข้อกอไก่เจ้า กอไก่ เจ้า เดาเหมือนกั๋นนะเจ้า มาไอ้พงษ์ ไอ้พงษ์ตัวพี่พร มาเลย อันนี้แปด เป๋นแล็บเป๋นจั๊นเนาะ ครับผม เจ้า เดาตวยพี่พรเน่อ ครับผม เจ้า ได้เลย ครับผม เจ้า ไอ้หนุ่ย กอไก่กงกครับ กอไก่กงก ครับ แปดเหมือนกั๋น ปะเทาะ ยายเป๋นแล็บเป๋นจั๊น มาเลย อ้างใผนี่ อ้างน้องต้นฝ้าย จากดอยสะเก็ด ส่งตั๋วแทนมาดอยสะเก็ดเจ้า มีน้องต้นฝ้ายสู้ เจ้า ปี้ไหม เจ้า เอาบ่เหมือนใคร เอา 9 9 เจ้า เจ้า แน่เนาะ 9 อาจจะถูกก็ได้เนาะ มีแถมก่อ คุณผู้ฟัง โอ้ ต๋อนนี้แม่แดงก็บ่มา แม่บัวเขียว มาเนาะ จากแม่ฮ้อยเงินดอยสะเก็ดเจ้า ต๋อนนี้ดอยสะเก็ดมีน้องต้นฝ้ายอยู่ แล้วจากสารภีแล้วเจ้า ปี้ละออ หายไปไหนเจ้า ปี้ละออ ขอเข้ามาได้เนาะ ถ้าฟังอยู่นะเจ้า แม่พา แม่พาศรัทธาวัดป่าแดง แม่กัณหาป่าตันนะเจ้า เอา บางทีเฮาก็บ่ได้เอิ้นหาเนาะ มันก็ลืมเจ้าเนาะ นักเหมือนกั๋นเจ้า แต่เฮาฮู้ว่าคนตี้แบ่งๆ น่ะ มันจะมีคนอยู่คนนึ่งนะ ตี้เอาพระเขี้ยวแก้วน่ะ ขึ้นไปอยู่บนสวรรค์น่ะ 8 นี่แน่นอนอยู่แล้วล่ะ 8 อะ แล้วเปิ้นนับปานนั้นก็ พระเขี้ยวแก้วน่ะ อ่ะ ท่านสมัครเฉลยละ เมืองที่ได้รับแจกพระบรมสารีริกธาตุมีอยู่แปดเมือง ข้อ ก ไก่ ก ไก่ คำถามพุทธประวัติข้อที่สาม สาม ตะกี้ถูกทุกคนเนาะ ถูกทุกคน เดาทุกคนเนาะ ก็เลย เนี่ย ปี้ก็ยังสงสัยว่า คนตี้เอาพระเขี้ยวแก้วไปอะ เปิ้นบ่นับกา บ่ฮู้นะ เนาะ บ่ได้นับเนาะ คือเอาไปอยู่บนสวรรค์เนาะ ใครรับไป คนตี้แบ่งนะ เจ้า ถูกใจ้กา ได้ยินกา จ๋ำบ่ได้ เจ้าน้องไหม จ๋ำไม่นอน คนตี้แบ่งนะ เปิ้นเอาพระเขี้ยวแก้วเอาไว้ตี้เก๊าห่มเปิ้นจ้ะ ฮะ แล้วแสง แสงเปิ้นออก พญาอินทร์เนี่ยเอาไป เอาขึ้นไปบนสวรรค์น่ะ อ๋อ เจ้า ไอ้จุฬามณีอย่างเงี้ย เออ แม่น แม่น เจ้า เจ้า สวัสดีเจ้า เจ้า เจ้าแม่ ดูลึกเนาะ คำถามพุทธประวัติข้อที่สาม สงครามแย่งพระบรมสารีริกธาตุไม่เกิดขึ้นเพราะใคร สงครามแย่งพระบรมสารีริกธาตุไม่เกิดขึ้นเพราะใคร ก พระอานนท์ ข โทณพราหมณ์ ค เทวดา ง มัลลกษัตริย์ อันนี้บ่ค่อยยากเต้าใดเนาะ สวัสดีครับ เจ้า โทณพราหมณ์ครับ เจ้า มาตอบมาได้เลย เจ้าน้องไหม เจ้า เจ้า ตอบไหมนึกนะเจ้า เจ้า ข ไข่แม่นก่อเจ้า แม่นนะ เจ้า เจ้า ดีเจ้า เจ้า โทณพราหมณ์เจ้า ถ้าประวัตินี่ต้องจ๋ำจื้อหื้อดี เพราะว่าจื้อคล้ายๆ กั๋นนักเหมือนกั๋น โสติยพราหมณ์ โทณพราหมณ์ อันนี้ใผมีความสำคัญอะหยังนี่ก็ต้องจ๋ำไว้หื้อดี เอามาได้เลยเจ้า อันนี้ นี่มีบ่กี่จื้อ เจ้า ครับ เจ้า ขอพระอานนท์ครับ พระอานนท์ ครับ เจ้า เจ้า ครับผม ไอ้หนุ่ย ไอ้หนุ่ยเอาเหมือนเปิ้นเอาว่าอานนท์ เจ้า โทณพราหมณ์เจ้า โทณพราหมณ์ ปี้พรเนาะ เจ้า เจ้า มาเลย พงษ์มาโตยปี้พรเนี่ย ตางดอยสะเก็ด แม่วันดาว่าใดเจ้า ส่งเสียงมาพ่องเน่อ แม่วันนา แม่โป่ง ดอยสะเก็ดนะเจ้า ตางหนองบัว หนองบัว ดอยสะเก็ดนะเจ้า ส่งมาพ่อง อันนี้เฮาก็ดีใจ๋นะเจ้า มีน้องต้นฝ้ายก็เป๋นตั๋วแทนอยู่ ช่วยกั๋นประคับประคองไปเนาะ เฉลย สงครามแย่งพระบรมสารีริกธาตุไม่เกิดขึ้นเพราะโทณพราหมณ์ ข้อ ข ไข่ เจ้า ตอบ คนนี้ คนนี้เปิ้นเป๋นคนแบ่งเนาะ คนนี้น่ะ ต่อไปเป๋นวินัย เบญจศีล เบญจธรรม ถามว่า หญิงใด หญิงในข้อใดไม่นับว่าเป๋นญาติสายโลหิต วิชา วินัย เบญจศีล เบญจธรรม ถามว่า หญิงในข้อใดไม่นับว่าเป๋นญาติสายโลหิต ไม่นับนะเจ้า ไม่นับว่าเป๋นสายโลหิต ก ย่า ข พี่สาว ค น้องสาว ง พี่สะใภ้ คำตอบได้มาแล้วนะเจ้า หญิงในข้อใดไม่นับว่าเป๋นญาติสายโลหิต น้องไหมกึ๊ดว่าแต่ละคนตอบเหมือนกั๋นหมดอะ เจ้า น้องไหม เจ้า แม่นวล แม่นวลเอา ง งูนะเจ้า ง งู เจ้า ใส่เมีย เมีย พี่สะใภ้ เจ้า สะใภ้อะเจ้า เจ้า เจ้า อ๋อ โอเค เจ้า เจ้า รับสายตี้มาก่อนเน่อ 053 รอก่อนเนาะ ครับผม เจ้า เจ้า อ้ายธง อ้ายธง ตอบ ง งูครับผม ง งูเนาะ พี่สะใภ้เนาะ ครับ เจ้า สายต่อไป ขอเถอะครับ เอ๊ะ ของงูต๋าใสมาบๆ นะ ของงูต๋าใสมาบ ๆ เจ้า เจ้า ขออนุญาตรับสายต่อเนาะ ต่อไป เจ้า ปี้ไหม งองู เจ้า ต๋าใสมาบๆ น้องต้นฝ้าย งองู เจ้า พี่สะใภ้ เจ้า หญิงในข้อใด ฮะ ฮะ ปี้พรมาเลย ปี้พร ตวยกั๋นมาแล้วเน่อ แม่บุญ ครับ เจ้า งองู คนงงครับ โอ้ อันตรายเน่องูเนี่ย เป๋นวิชาวินัย เบญจศีล บวก มาเลยแม่บุญ เบญจธรรม ตอบ ตอบเห็นเน่อ เป๋นธรรมศึกษาชั้นตรี ระดับประถม ดูกั๋น ระดับประถมดู โถ่ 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 เจ้า ครอบครัวหมู่เจ้า พี่สะใภ้เจ้า พี่สะใภ้ เจ้า เจ้า มาหันสายนึ่งเนาะ ครับผม เจ้า เอางองูครับ โอ้ อ้ายแว่นด ำ ครับ แว่นดำเนาะ ครับผม เจ้า โยมเบี้ยวมาแล้ว นี่มาขวายเนาะ ว่ากั๋นเนาะ โอ้ เจ้า เป๋นหยัง หลับอยู่ก็ฟังไปโดยอะครับ เจ้า ผมม่วนดีครับผม เจ้า เจ้า ดีแล้วเน่อ ขออนุญาตรับสาย สายนึ่งเนาะ เจ้า น้องไม้ โอ้ มาแล้ว แม่ นวล คำผลมา น้องไหมว่า แม่นวลถามหาตั้งเจ๊า แม่นวลมาแล้วบ่ มาแล้ว แม่บัวเขียวเหรอ ยัง เสียงสามยอดเหรอ ยัง นะ ล่างแล้วไปล้มหู ฝนซ้ำตกเหียนาเนาะ น่ากั๋น แม่ลูกกาดมาก็ฝนตกเนี่ย โอ้ ฝนตก ฟ้าฮ้องฟ้าแม่ ต๋อนนี้เงียบไปละ เจ้า เออ ตวยน้องล่าเน่อ เออ น้องล่าว่ะ ตวยแม่นวลเน่อ แม่แดงตวยแม่นวล เจ้า แล้วก็ตวยอันป้อหนานหนุ่ยตวยเน่อ ป้อหนานหนุ่ย เดี๋ยวเนี่ย มีคนเอางองูหมดลึงเจ้า เจ้า โอ้ เจ้า กราบนมัสการก่อนกะ เจ้า กราบนมัสการป้าอาจ๋ารย์ ท่านสมัคร สวัสดีน้องไหมเน่อ เจ้า ธรรมะหายเครียดกู้คนกู้คนเน่อ เจ้า เจ้า แม่มาจ๊ามาร้าย มันฝนตก แต่ฝนมันหมดแล้วนะ ตะกี้ลูกกาดมามันฝนตกอะ มันมี เจ้า น้องไหม เจ้า ฝนเอี้ยนละเนาะ เจ้า มาแล้วเจ้าแม่แดง เอาละ คำตอบน่าจะฮู้กั๋นหมดแล้วเจ้าเนาะ อ ก ก็แม่นสายโลหิต อ ข ก็แม่นสายโลหิตนะเจ้า ค ค ก็สายโลหิต ข้อตี้บ่ใจ้สายโลหิตนี่ก็น่าจะเป๋นงองูต๋าใสมาบๆ นะ นี่เฮาเฉลยก่อนท่านสมัครเนาะ เจ้า ว่าดังๆ หน่อยกะ เจ้า เฉลย หญิงในข้อใดไม่นับว่าเป็นญาติสายโลหิต ข้ององู เจ้า พี่สะใภ้ ได้เวลาพอสมควรเนาะ ก็สี่ข้อแล้วเนาะ พุทธประวัติกับวินัย 4 ทุ่ม 40 นาที เบญจศีล เบญจธรรม เอาสักข้อไป ถามว่า ผู้ชายไม่เจ้าชู้เหมือนงูไม่มีพิษ ส่งเสริมให้ผิดศีลข้อใด ผู้ชายไม่เจ้าชู้เหมือนงูไม่มีพิษ ส่งเสริมให้ผิดศีลข้อใด ก ข้อ 1 ข ข้อ 2 ค ข้อ 3 ง ข้อ 4 ผู้ชายไม่เจ้าชู้ เขาจะสนับสนุนหื้อเจ้าชู้นะเจ้า คุณผู้ฟัง ฮัลโหล เจ้า เจ้า แม่นวล เจ้า ข้อ 3 เจ้า เจ้า ผู้ชายไม่เจ้าชู้ เจ้า ข้อ 3 แม่นวลเนาะ กาเม เจ้า นวลเจ้า เจ้า กาเมสุมิจฉาจาราเว เนาะ มา เปรียบ ช่างเปรียบเทียบเนาะ ตัว รับสาย 053 ก่อนเน่อ สายเลย รอก่อน สวัสดีเจ้า อบข้อ 3 ข้อ 3 ไอ้ โยม พงษ์ป่าซาง ฮะ โยมเบี้ยว เอ้ย โยมเบี้ยว โยมเบี้ยว ข้อ 3 กาเมสุมิจฉาจารา เจ้า เนาะ ครับผม ครับ ครับ ต่อไป เจ้า ปี้ใหม่ น้องต้น ข้อ เกล้า 3 ข้อ 3 เนาะ เจ้า เจ้า แล้วก็ลาปี้ใหม่หลับก่อนนะเจ้า โอ้ กราบนมัสการท่านสมัครตวยนะเจ้า เจ้า เจ้า สวัสดีเจ้า เจ้า พบปะกั๋นใหม่เน่อ มา ครับผม เจ้า ไอ้พงษ์ ไอ้พงษ์ตอบข้อ 3 นะครับ ไอ้พงษ์ก็ตอบข้อ 3 ครับผม เจ้า มาปี้พรมา โอ้ ปี้พรเวลาอู้ยองฟังเสียงแทบจะบ่ได้นะเจ้า ครับผม เจ้า ไอ้หนุ่ย ข้อ 3 ครับ เจ้า ครับผม เจ้า ปี้พรเวลาอู้ยองนี่เฮาเสียงคนละเสียงเลยนะ ถ้าเวลาอู้ธรรมดานี่เสียงจะใสกว่าเนาะ มาเลยเจ้า ตอบมาเลย ค้างใผเด้ คุณผู้ฟังท่านไหน สายไหนยังบ่ได้ตอบเตื้อ แม่แดง สาธุครับ ไอ้นึก โดยเปิ้นครับ โดยเปิ้นว่า ข้อ 3 นะครับ ข้อ 3 นั่นน่ะ ข้อกาเมนะครับ อือฮึ เจ้า อ้าว ยังบ่ได้ตอบมาเลย เจ้า ข้อ 3 เจ้า ปี้พร ปี้พรป่าเส้าเจ้า แม่ปี้พรลองอู้ยองเหรอ เออ เขาจะเปรียบเทียบว่าปี้พรเวลาอู้ยองเนี่ย เสียงเปิ้นแตกต่างกั๋นเนาะ มีแถมก่อ คุณผู้ฟัง ตี้จะตอบข้อนี้เจ้า อ่ะ เฉลยเนาะ แล้วก็ประวัติศาสตร์อีกข้อ เดี๋ยวดูเวลาหน่อย 4 ทุ่ม 44 อ่ะ ได้อยู่ ผู้ชายไม่เจ้าชู้ เหมือนงูไม่มีพิษ ส่งเสริมให้ผิดศีลข้อ คอควาย ข้อ 3 ข้อ 3 นะเจ้า กาเมสุมิจฉาจารา เวรมณี เป็น ต่อไป เป็นจากการ ข้อสุดท้ายเนี่ย ประพฤติผิด ข้อสุดท้ายเจ้า ประวัติศาสตร์ในเมืองเชียงใหม่ สายน้ำห้าสาย ในอดีตก่อนตั้งมหาวิทยาลัยเชียงใหม่ บริเวณดังกล่าว ได้มีสายน้ำห้าสายไหลผ่านบริเวณปัจจุบัน มหาวิทยาลัยเชียงใหม่ สายน้ำตังห้า คือ หนึ่ง ห้วยแก้ว สอง ห้วยกู่ขาว สาม ห้วยแม่ละงอง สี่ ห้วยทานชมพู หรือตาชมพู ห้วยที่ห้า คือห้วยอะไร ชื่อวัดที่ท่านสมัครอยู่เนี่ย ห้วยผาลาด ฮะ ครับ ตี้วัดท่านสมัครอยู่เนี่ย ฮัลโหล ห้วยฝายหิน ห้วยฝายหิน ครับ ห้วยที่ห้าเนาะ ครับ อ้ายหนุ่ย อ้ายหนุ่ย ถ้าฝนตกหนักก็จะได้ยินเนาะ จ้ะ ขึ้นไปบนน่ะนะ มันมีเสียงน้ำตกอยู่อะ ฮัลโหล เจ้า ตอบ เออ เอ้ย ติดแล้วนะ ติดแล้ว ไปหลงกดหรือเปล่า หรือว่าจะใดเนาะ โทรมาใหม่เน่อ เดาเจ้า ห้วยน้ำรินเจ้า ห้วยน้ำริน เจ้า ซื่อๆ เหมือนกับวัดตี้หันสมัครอยู่นี่นะ ในห้วยลานเนาะ ตอบห้วยน้ำริน แม่น้ำห้าสายเนาะ ฮัลโหล เจ้า ห้วยผาลาดพระเจ้า ห้วยผาลาด ด็อกเตอร์สง่าอยู่อะเจ้า ห้วยผาลาดเนาะ ใช่ ใช่ ซื่อๆ เดียวกับวัดตี้หันสมัครอยู่นี่เนาะ ก็ใบ้ ห้วย ห้วยฝาหิน หันน่าจะตวยหน้าไหม มาแล้ว ฮัลโหล ห้วยฝาหินเน่อ อ้าว ว่าขึ้นไปหน้าเดียวก็จะได้ยินน้ำตกแล้ว ฮัลโหล นมัสการครับ ผมแฟนพันธุ์แท้ครับ เจ้า แฟนพันธุ์แท้ตอบห้วยหยัง ห้วยตึงเฒ่าครับ ห้วยตึงเฒ่าเนี่ยนะ ห้วยตึงเฒ่าเนาะ ครับ เจ้า นมัสการครับ เจริญพร สวัสดีครับ เจ้า ผมเอาตี้ต้านสมัครอยู่นะครับ เจ้า ห้วยฝาหิน ห้วยฝาหิน เจ้า ตวยหน้าไหมเนาะ คุณวิสมัยนะครับ เจ้า เจ้า มีห้าห้วยเนาะ ห้วยแก้ว ห้วยกู่ขาว ห้วยแม่ละงอง ห้วยทานชมพู หรือตาชมพู แล้วก็ห้วยตี้ห้าเนาะ สายหนึ่งเนาะ เจ้า เจ้า ฮัลโหล ดีครับ หลวงพี่ครับ เจ้า โอ้ มาบ่าเดี่ยว พิสมัยครับ เจ้า ห้วยฝาหินครับ ห้วยฝาหิน เจ้า โดยพี่พิสมัยครับ เจ้า ครับ ดีครับ มาไปอยู่ไหนนี่ ก่ำลังสวดมนต์ไหว้พระอยู่ครับ อ้ายบ่าวธงชัยแม่ออนเนาะ ครับ บ่าวธงชัย โอ้ มาแล้ว โอ้ มาบ่าเดี่ยว เจ้า ครับ เจ้า อ้ายบ่าวธงชัย แม่ออน เฉลย เฉลย ห้วยฝาหิน ถูกต้อง เจ้า ห้วยฝาหินนะเจ้า เจ้า แม่น้ำห้าสายในอดีตก่อนตั้งมหาวิทยาลัยเชียงใหม่เนาะ ก็ตึงไหลมาแฮงเหมือนกั๋นเนาะ มีแม่น้ำห้าห้วยเนาะ คุณผู้ฟังขึ้นไปแอ่วตางวัดฝาหินนะเจ้า ก็จะได้ยินเสียง เสียงน้ำเหมือนกั๋นเนาะ เจ้า เมื่อก่อนซ้ำหายซ้ำเสียงดัง ไปอยู่ตางบนเนี่ยเย็นเจ้า ถ้าฝนตกหนักๆ เจ้า 2-3 วัน 5 วัน ก็จะได้ยินเสียงน้ำตกเนาะ เจ้า แม่น ช่วงพุทธประวัติ หมดไป เจ้า ต่อไปจะเป๋นช่วงอาหารก๋านกิ๋นเนาะ มาจ้วยกั๋นทำกับข้าวเนาะเจ้า แม่นวล แม่แดง แม่บุญ พี่พรนะเจ้า ว่างหลับกั๋นเต๊อะเนาะ มาจ้วยกั๋นทำกับข้าวก่อนเนาะ ทำกับข้าวเนาะ เฮาเกยถามคนตี้ อันเปิ้นเกยแก๋งเห็ดห่าเจ้า เปิ้นว่าลำไว้เนาะ เจ้า วันนี้แม่บุญมาแล้วครับ แม่บุญมา มาก่ะ เอา โอ้ แม่บุญหลับไปอย่าง อัน เอาเปิ้นเสนอแอ๊บจีนนะครับ อันน้องใหม่ก็บ่ฮู้ว่าเปิ้นหลับไปอย่างนะ ใผก็ได้ครับ เปิ้นบ่สบาย ใผก็ได้นะครับ เอาแอ๊บจีนเลยวันนี้นะครับ ครับ แอ๊บจีน ครับผม ครับ เจ้า พี่พรทำได้ก่อ ทำได้ทำมา มาเลยเนาะ แม่ นวลก็ได้ เอา แม่บุญ แม่บุญมาแล้ว เจ้า ค่ะ เจ้า แม่บุญก่ำลังมา บ่แน่ใจ๋ว่าแม่บุญหลับไปยัง เจ้า ถ้าจะหลับ เพราะว่าเปิ้นบ่ค่อยสบายนะ บ่ค่อย เจ้า สบายเนาะ ให้พักผ่อน อ้ายไพบูลย์ก็ได้เนาะ ทักในไลน์มา โทรมาเลยเน่อ ฮัลโหล เจ้า เจ้า โอ้ นี่เหรอ ฮะ มาละ หันสมัครโทรไปบ่ติด นึกว่า หันสมัครบ่ติด นึกว่า อ๋อ ตะกี้โทรหาแม่บุญเลยค่ะ สองรอบ สวนกั๋น น่าจะสวนกั๋นเนาะ เบอร์นี้ละ เจ้า เจ้า ไอ้พงษ์หรือหยังก่อ ไอ้พงษ์บอกว่าแอบจิ๊นนี่หว่า แอบจิ๊นหมูกา ก็ว่า น่าจะเป๋นแอบจิ๊นหมูนั่นนะ เนาะ จิ๊นงัวเปิ้นบ่แอบหมูเนาะ แอบจิ๊นหมูน่ะกา เนาะ จิ๊นหมูน่ะกา เจ้า จิ๊นหมูเนาะ แอบจิ๊นหมูก็ได้ ก็เอาหมูเนาะ หมูบดผสม มันจิ๊นกับมันเนาะ เจ้า แล้วก็จิ๊นมันก็บ่ลำตะ บ่ลำ เจ้า เอา ต้องเอาสูตรกั๋น เจ้า เอามันลาบ เอาคนเดียวก็ได้ เอาตี้ เจ้า เปิ้นบดแล้วก็ได้เนาะ เจ้า เจ้า เอามาลาบคนเดียวกา เนาะ ถ้ามันบดแล้วมันละเอียดเกินเนาะ เออ เอา เมื่อเปิ้นบด เอาหยาบกา นึ่มเดียวก็ปอละ มันเป๋นเม็ดๆ อยู่ เจ้า มันต้องเอาละเอียด เจ้า ต๋ำน้ำพริกกา ก็น้ำพริก น้ำพริกหยังนะ น้ำพริกแกงอ่อม เจ้า เดี๋ยวจะไข่ ข่า ใบมะกรูด เจ้า ต๋ำ กิ๋นน้ำพริกเครื่องมันแหลวก่อน เจ้า ใส่ถั่วบวงเตียม ใส่พริก พริกแต้เน่อ เออ พริกแต้แห้งนะ บ่ใจ้พริกแต้ดิบนะ เจ้า ใส่พริกแต้แห้ง อันมันเผ็ดล้ำก็เอาเม็ดใหญ่ป่นตวย อย่าเพิ่งฮับ อย่าเพิ่งฮับ ต้องฮับเตื้อ ต๋ำน้ำพริกเนาะ ต๋ำน้ำพริกเตรียมไว้ เจ้า แม่ มาฮับเนาะ เจ้า ต๋ำน้ำพริก เอาหมู ต๋ำน้ำพริกเตรียมไว้ละ เรียกไปละ เอาต๋ำพริกเฮาก็อันใส่กะปิตวยหน้อยเน่อ เจ้า เจ้า ใส่กะปิ เรียกละ เตรียมไว้ เอาเซาะตองมาเนาะ ตองหลังบ้านน้าไหมเนาะ เจ้า ไปเลย เออ เจ้า เอาสักช่วงสองช่วงนั่นนะ เจ้า แล้วก็เอามาเจ็ด เจ็ด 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 มันสะอาด แล้วก็สิ เอาฮอง ไม่ผสมแต่เนาะ เตรียมแปะไว้ก่อน ผสม ต๋อนนี้ผสมจิ๊นหมูเนาะ เจ้า จิ๊นหมู แล้วก็น้ำพริก น้ำพริกลง เอารวมตวยจิ๊นเนี่ยนะ เจ้า เจ้า ใส่ไข่ตวยเด้อ ใส่ไข่ตวย ใส่ไข่ตวย เจ้า ไข่สักสองสามแก่น เจ้า เจ้า ใส่ไข่หื้อจิ๊นกับอันนี้มันติดกั๋นเนาะ เจ้า เอามาสูนกั๋นนะ น้ำพริก ไข่ หมู มาคนสูนกั๋น ซอยต้มป้อม ป้อม ใบมะกรูด ฝอยๆ เอาใส่เนาะ เจ้า เจ้า คน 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 เจ้า ปรุงรสต๋ามชอบ เจ้า แล้วก็เอาตองมาละ ตองมาสัก แอบนี่มันเปลืองเนาะ เอาสักสามจั๊น สามจั๊นสี่จั๊นก็ได้เนาะ เจ้า เจ้า ฮอง แล้วก็เอาตัก เอาตี้หมูตี้เฮาผสมไว้น่ะ เจ้า เอาลงในห่อหั้น ห่อใหญ่ห่อน้อยก็ได้ เจ้า อาจจะฮอง ฮองผักก็ได้นึ่ง เจ้า เอาผักหยังฮองจากก้นมัน อ๋อ ใบต๋าเสือก็ได้ก้า ใบผักกาดได้อ่ะ ได้ก้า แล้วแต่คนมัก เจ้า เจ้า ได้หมดอะ เจ้า ก็ใบเหล่านั้นเฮากิ๋นได้หมดน่ะ แม่น มันได้หมดอะ เจ้า เจ้า ใบผักกาดขาวก็ได้ เจ้า ลำดี เจ้า เจ้า ก็ห่อ ห่อพับ เข็มกลัด เข็มกลัดเดี๋ยวมันต้องแป๋งอะเนาะ ไม้จิ้มฟันน่ะ สบาย แม่น มันแข็งดี เจ้า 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 สักสามสี่ห่อก็ได้เนาะ เจ้า แป๋ง ห่อไว้แล้วก็ดังไฟปิ้งเนาะ เจ้า บ่ต้องเอาไฟแฮงเน่อ เจ้า เจ้า ไฟอ่อนๆ ปิ้งสว่าสว่า หอมของอยากกิ๋นข้าวจ้ะ เจ้า เจ้า มันหอม ได้แล้วเนาะ แล้วล่ะ ถ้ามันหอม ถ้ามันสุก เออ เอาแบ่ง หอมแล้วมันสุก ให้ท่านสมัครเนี่ยห่อ เอาปิ้งตังตี้เฮาไม้เข็มกลัดก่อนเน่อ มันหนาเนาะ ต้องเอาหน้ามันลงก่อน เจ้า เอาตี้ไม้เข็มกลัด มันจะพับสองหลายจ๊านหน่อย เจ้า เอาลง เอาปิ้งก่อน เจ้า เจ้า เสร็จแล้วตังแฮม แฮมแล้วก็ปิ้นเลย ปิ้นเนาะ เจ้า ปิ้นแหมกำก็สุกละ เจ้า เจ้า แม่นฮะ แล้วใบตองไหม้เหรอ ใบตองมันก็ไหม้ตังนอกมันหน่อยอะกะ ตังในมันไหม้มีหลายจ๊านเนาะ ไฟแฮงแล้วไปก็มันไหม้เว้ย มันบ่สุกตังใน เจ้า เอาใส่ถ่าน ไฟมัน ดีเนี่ย ใส่ถ่าน ใส่ถ่าน อ่า เสร็จละ ใครจะมาเสริม อ้าว น่าจะเสริม ว่าได้ พัดลมโซ่ๆ นี่ติ้งไผอะ นมัสการครับ ผมแฟนพันธุ์แท้ครับ พัดลมมาโซ่ๆ แล้วติ้งไผ อิหยังบ่ล้ำบ่เหลือ คือแอดอองออนเลยครับ แอดอองออนนี่เหมาะขนาดเลยครับเนาะ โอ้ เอาอองออเนี่ย อองออหมูเนี่ย โอ้ ทำแอดอองออ อันนี้เปิ้น ลำขนาดเลยครับ เปิ้นบ่เอาอองออ เปิ้นจะเอาจิ๊นหมู อันนี้ ครับ เอาอองออดีกว่า ยิ่งมีประโยชน์ด้วย มันก็กิ๋นได้หมดอะ อองออก็ได้ เอาสูตรไปกั๋นหั้น เปิ้นอู้อย่างนึ่ง ว่าอย่างนึ่งเนี่ย แล้วเปิ้นอู้ยังบ่จบเตื้อนะ ก็โทรมาศูนย์ ว่าตั้งหลายเตื้อนะ เจ้า ให้ โอ้โห เฮาอีว่าอย่างใดแล้วนะ นำเสนอก่อนเน่ออ้ายนะ แอดอองออก็ได้ มาเสริม เจ้า เอาว่าเฮาก็ อุ้ย ว่า ของไอ้พงษ์ ไอ้พงษ์สุกแล้วนึ่ง ไอ้พงษ์ เนี่ยอย่างเดียวกั๋นก็ ไอ้พงษ์ไปห้อง ทำไมเอามาห้อง ให้ท่านสมัครเกิง แป๋งสี่ห่ออะ เออ ก็นึ่งจดเนาะ บอก ก็อยากกิ๋นข้าวเว้ย เนาะ เจ้า เนาะ เจ้า ได้บุญ โดนกวนข้าวกะ ฮะ ไม่อยากกิ๋นข้าว โดนกวนข้าวตลอดเวลาเนาะ อยากกิ๋นข้าว ขอโทษมา ก็ซึกขอโทษมา เนี่ย รำคาญกั๋น ค่ะเนาะ มีคนรำคาญ บ่ใจ้ว่าอันก็ไม่รำคาญคนเดียว ถ้าอันเฮา เออ ก็ว่าอันเฮาเป๋นคนตี้ ใจ้ว่าได้เนาะ คุมรายก๋านบ่ได้ จ้า คนอื่นนะเปิ้นก็ เนี่ย มีความสุขเหมือนกั๋นหมดอะ แม่หยัง แม่ห้วยลาน ชอบสูน เปิ้นอู้ ชอบไปคนละอย่าง มาละ เนี่ย อู้จบมาละ โอ้ มีคนบอกน้ำหมอย 10 ปายไว้เลย บอกก่อน เจ้า เจ้า นึกว่าน้องใหม่ นี่คนเดียวก็ต้องกั๋นลักไล่หู มันนึกว่าต๋อนนั้นแน่นอน โอ้ จบ ก็อยู่ว่า เอาอองอออ้ายแล้วก็แอบไว้ แอบอองออเนาะ แอบอองออ เอาอองออตั๋วเก่าน่ะแอบ เออ อู้เรื่องแอบ อู้เรื่องแอบตี๋นหมูเนี่ย แอบอองออ เออ ก็นั่น เนี่ยเปิ้นฮ้องว่ากวน เออ ก็แม่น เออ กวนข้าว อันนี้เปิ้นกวน อันนี้กวนข้าวได้เหรอ กวนข้าวเปิ้นเต๊ กวนแต๊นะ เออ แม่นแล้ว มีหลายคนนะ โทรมาหาน้องใหม่นะ บอกว่า เปิ้นอู้ยังบ่ฮู้เรื่องแล้วเนาะ แม่นแล้ว แม่นแล้ว ลืมส่งดีไปได้นะ บ่ฮู้เรื่องกะ ส่งดี แอมกะ บ่ฮู้เรื่องกะ เออ เอาหื้อส่งดีแอปนึ่ง มาละ เปิ้นจะกิ๋นแอปหมู หรือเปิ้นกิ๋นแอปอ่องอออะ เจ้า อยากจะกิ๋นแกงแคกะ แกงโฮดเมาะอะ เออ น่ะ น่ะ เปิ้นแกงฮังเลก็เอาคั่วโฮดดีๆ มาเต๊อะ คั่วโฮดน่ะ เนี่ยแม่ เออ แม่แต่ตุ้งสามเจ้าไข้หัว เออ คนอู้บ่ฮู้เรื่อง เออ เจ้า แอป แอปจิ๊นหมู แล้วใผจะแอปหยังแถม ใผจะแกงหยังแถม เจ้า ว่าใด เจ้า ว่าใด โอ้ย เจียวฟักปัง เออ ฟักปัง ใส่ ไข่เจียวฟักปัง อ๋อ ไอ้เนิร์ด เจ้า ครับ ว่า เจียวฟักปังกะ โอ้ เจ้า เออ เจ้า ยอดกะ ยอดกะ ตึงใบตึงยอดมันนะกะ ดอกมันตวย ครับ เจ้า ครับ ครับผม ตั้งสติ ตั้งหา มันไปงอกก่อน เจ้า ครับ หวังลงเดิม ที่ลงแกะ เจ้า แกะพริก แกะเกลือเขานะ เจ้า ที่พริกหนุ่ม เอาใส่ตุ๋ย บีบมะนาวใส่ก็ได้ บักกูดก็ได้ บักส้มจำลองนะ ส้มจำลองเนี่ย ซอยพริก แต่เขาใส่เนาะ หีบเนาะ โอ้ อันบ่ได้ เอา โอ้ พริก พริก พริกขนาด หวัง เออ แต่นานๆ เนาะ เออ ไหมชอบพริกแป้น้อย พริกแป้ขี้หนู พริกแป้เผ็ดลำไป โอ้ พริกแป้น้อยน่ะกะ ใส่หีบอะ ถ้าต๋ำใส่ ว่านะ บุกบัก ถ้ากะ เจียวใส่เอา โอ้ ทีละเก็บ แกะเปลือกมัน แบบเสียดำๆ นะ แสดงว่าบ่มักเผ็ดเต้าใด เนาะ มักอยู่อะ แต่เผ็ดแต่เผ็ดละไปเลย แล้วตะกี้เป๋นไหน แฟนพันธุ์แท้ หรือว่าแฟนพันธุ์ปลอม มันกวนเปิ้นเฮ้ย สมัครงานได้ครั้งเดียวแต่ อันหัวหมกน่ะ เรื่องกิ๋นน่ะ อันสมัครได้ครั้งเดียวแต่ว่า ต้องอีกคนนะครับ เจ้า เจ้า ครับผม เจ้า ไอ้พงษ์ แม่บุญยังอยู่เนาะ ยังอยู่เจ้า เจ้า เอาน้ำพริก น้ำผัก น้ำผักนะเราแม่บุญ น้ำผักเอาไว้กี่วันมันบ่ส้มเนี่ย เราเอามาตำน้ำพริก อ๋อ 3 วัน ใส่อันหยังพ่อง 3 คืนนะก็แล้ว เดี๋ยวแม่บุญอธิบายเลยครับนะ อันนี้พริกน้ำผัก ต๋ำน้ำพริกน้ำผักน่ะ มีเวลาก่อไหม ฮะ มีเวลาก่อ มี แป๊บเดียวเนาะ เจ้า เจ้า เอาผักกาดเนาะ ผักกาดเขียวเมืองเนี่ยนะ เจ้า แก่หน่อยเนาะ เปิ้นเอากาบมันนะ เจ้า ต้นใหญ่ กาบใหญ่เนาะ หันเปิ้นยาดนี่นะ เจ้า แต่แม่ก็บ่เกยยาดนะ แต่หันเปิ้นยาด เจ้า เปิ้นเอามาล้าง เอามาตาก ตาก ตากเนี่ยนะ ตากแดดเนี่ย แล้วก็เอามาซอย ซอย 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 เปิ้นบ่ตำนะ เปิ้นเอาตำครกอะ ถ้าปั่นมันแหลวลงไปเนาะ เจ้า เอาต๋ำครกเอา ครกไม้นี่นะ เปื้อต๋ำครก ครก ครก แล้วก็ มันมอกสักถ้วยบ่ใหญ่เนาะ ดอง เอาดอง เปิ้นเอา เปื้อห้าน้ำข้าวหมวกนี่สัก 2 คืนน่ะ เจ้า มันจะส้มลงไปเนาะ 3 คืนก็ได้ ถ้ามักส้มนะ เจ้า เจ้า ส้มแล้วก็เอาไปเคี่ยวน่ะ เอาไปตั้งไฟเคี่ยว ไฟไปเอาแฮงเนาะ ไฟอ่อนๆ ก๋น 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 ใส่เกลือหื้อหน่อย เจ้า ก๋น เอามันแห้งน่ะ เอาจ๋นมันแห้งเป๋นเมอะมะนี่น่ะ เจ้า เมอะมะหอม น่ะ เอาปลดไว้ อันนี้ก็ต๋ำน้ำพริกมันนะ เจ้า พริกดำนี่น่ะ พริกแห้งดำนี่น่ะ เอา เจ้า พริกแจ้ พริกแจ้แห้งก็ได้ เอาผิงดำหอม ผิงหอมๆ เน่อ มันดำๆ หื้อหน่อย เจ้า ต๋ำใส่หอมเตียม เจ้า ต๋ำใส่หอมเตียม ถ้ามักบ่าแค่นก็ใส่บ่าแค่นด้วยเน่อ พริกน้ำผักอะ ต๋อนนี้ใผ ไอ้พงษ์กา เจ้าแม่บุญ เจ้า เจ้าเกยเนี่ยเจ้า น้ำผักอะเจ้า ตี้ไหน อ๋อ แม่บุญศรี เอามา ซอย เอาผักกาดมาล้างแล้วก็ซอยแล้วเอาตาก ตากหัวมันโยมมันเน่าเลยแล้วก็เอามาแจ่ แจ่เอาเข้าเย็น เข้านึ่งของเฮานั่นน่ะ เขาแจ่โตย ถ้าหมก 3 คืนเนี่ยมันจะแบบ มันจะเป๋นมีกลิ่นผักกาด ต้องเอามาต้มต้อง 5 คืน 5 หรือ 6 คืน เจ้า 5 คืนก่อนกา เอาก็เอามา ถ้ามันส้ม ถ้ามันส้มดีแล้ว เจ้าเขาใจ๊ปั่นแล้วเจ้า ปั่น ปั่นแล้วก็เอาเคี่ยว แล้วแต่ เคี่ยว เคี่ยวมันเอา มัน ต๋ำครกเอา ถ้าแห้งก็ เจ้าเกยเอาไปขาย เจ้า เนี่ยขาย สูตรใผ เจ้า สูตร สูตรใผสูตรมันเนาะ ใส่ เจ้า ใส่อันแกนผักป้อมมันจะหอม แกนผักป้อมเฮาปลูกคนเดียวนี่นะ แกนผักป้อมใหม่ๆ น่ะ เฮาต๋ำผักป้อมดินน่ะ ต๋ำด้วยเกลือ ต๋ำด้วยหยัง ถ้าเปิ้นชอบบ่าแควน เฮาใส่บ่าแควน ใส่บ่าแควนนิดหน่อย เดี๋ยวสักสองครกสามครกเนี่ย แล้วก็ใส่แกนผักป้อมอีกสักครกสองครก เจ้าขายห่อ 10 บาท 10 บาทอะเจ้า อ๋อ เจ้าเกยขาย เจ้า เกยเนี่ย ต้องเอาน้ำนักเน่อ เจ้า บ่ชอบน้ำเหลวๆ เฮ้ย เอามันข้นๆ เหมาะ ถ้าคนแต่ก่อนเปิ้นจะเอาตากแห้งไว้ แห้งแม่น เออ เปิ้นจะกิ๋น เปิ้นจะแป๋งเป๋นแคบ อุ่นเนาะ ตาก แห้งไว้ แล้วบ่าเดี่ยวนี้มันขายม่วน คนแต่ก่อนเปิ้นบ่ขายเนาะ เป๋นข้าวน้ำบ่าเดี่ยวล่องแล่งตี้เปิ้นขายอะ เจ้า ขาย ถ้ายังเปิ้นมีงานศพนี่นะ ไปขายม่วน แม่น แสดงว่าแม่บุญศรีนี่ก็เก่ง แต่ยกนึ่งนะ ได้ 500-600 เจ้า เจ้าเกยเนี่ยเจ้า อักบ่ขี้หูดเลยเน่อ เจ้า ไปเอี้ยนะเจ้า เจ้า แม่บุญศรีนี่ก็เก่งเหมือนกั๋นเนาะ เปิ้นอยู่บ้านนอกโดนจึงเป๋นหมดอะ ทำกับข้าวเก่งอยู่ อยู่บ้านนอกอย่างเงี้ย ปะ อันนี้อาหารเปิ้น เปิ้นหยาดอย่างอี้ จากก็ซื้อเปิ้นมากิ๋นลำดี คุ้นๆ จักเหมาะ เจ้า แต่บ่าแควนเนี่ย กับบ่าแค ไอ้แก๊ก กับอะหยังก็ บ่าขี้หูด บ่าแฮะก็ได้ บ่าแฮะ เอาหมายรู้จักบ่าแฮะก่อ บ่าแฮะ บ่าห้าวอะ บ่าแฮะ ต้นบ่าแฮะตี้เปิ้นกับน้ำพริกน้ำผัก เจ้า เขาฟังแล้วนี่ ลำตึงสองสูตรนั่นนะ เจ้า แล้วก็เอาผักหยังมากับนี่แม่บุญ เอาบ่าแฮะเนาะ บ่าแฮะกับบ่าขี้หูด บ่าแฮะอย่างใดนะ เออ บ่ฮู้จักบ่าแฮะ แม่น แม่น ไอ้พงษ์ยังบ่ฮู้จักเลย เออ ไอ้ตู้บ้านนอกเปล่านะ มันเป๋นอย่างใด หน้าตา เขียวๆ น่ะ คล้ายๆ ไอ้ เอ๊ะ เป๋นปุ๊ก เป๋นปุ๊ก มันเขียวๆ เอาแอนจีนแห้งนี่สักสองตี๋นเนาะ เหมาะเนาะแม่บุญ ก็กัดกิ๋น เอาบ่กลับแล้ว จีน่ะกลับ อาหง อาหงแอมจิ๊นแห้งกะ จิ๊นแห้งกะ จิ๊นนึ่งก็ได้ น้องขอจิ๊นแห้งไว้เน่อ จิ๊นนึ่ง จิ๊นนึ่งก็ได้นะไหม อันนั้นเมียเอาไปเต๊อะ เอาจิ๊นแห้ง น้องไหมสมัคร เจ้า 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 เสร็จแล้ว เจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ มาละ แม่นายว่าใด เอาแคบหมูครับ ก็ได้หรอ แคบหมูอะ ลำบัดทอกครับ แคบหมูเนี่ย เขานึ่งฮ้อนๆ เนี่ย จ้ำมาเลยอะ โอ้ อร่อยครับ เนาะ นมัสการครับ ไปมา ครับผม อานุย อานุยก็ดักแต๊ไปไหนนี่มึง วันนี้นะ ถ้าว่าเป๋นพันธุ์แท้ ก็ขอหื้อมันมากล่าวอำลา อันช่วงสุดท้ายนี่กำนึง ไอ้พันธุ์แท้นะครับ เจ้า จะฟังเนาะ ถ้าเปิ้นเป๋นพันธุ์แท้ แฟนพันธุ์แท้ ก็ต้องกล่าวอำลา กล่าวลากั๋น อยู่จ๋นจบเนาะ ครับผม อยู่จ๋นจบเลยครับผม เจ้า ไอ้หนุ่ย ไอ้หนุ่ย ไปหลับไปก่อนนะคะ ฟังหลับเต๊อะเนาะ ไอ้พันธุ์ แฟนพันธุ์แท้นะ ไอ้หนุ่ย อยู่สุดท้ายเนาะ ไอ้หนุ่ยมีไหนหมู่น่ะ เดี๋ยวถึงช่วงเล่าเจียเนาะ ไอ้หนุ่ยเนาะ ถึงแล้วนะ ถึงเล่าเจียแล้วยัง เจ้า 5 ทุ่มปลายแล้ว อ้าว เออ จะวางไงเนี่ย แล้วมันไปไหนอ่ะ แล้วมันหายไปไหน สมัครวางหื้อ เออ สมัครวางหื้อ 5 ทุ่ม 13 นาที ต่อไปเป๋นเล่าเจียเนาะ เจ้า ครับผม อันปี้ไหม ฮะ อันหยังก่อ แสดงความคิดเห็นไปได้ครับ อันนี้น้องบิวเนอะ อันต้อง ถ้าทำอาหารนี่ต้องหื้อแม่บุญอู้จบก่อนเนาะ ก็เอาบ่ต้อง เอาบ่ต้องแฟนพันธุ์แท้อย่างเตื้อ อย่างเตื้อ อย่างเตื้อ อย่างครับ ขนาดบ่ฮับโทรศัพท์ก็โทรมาติ๊กๆ ก็ได้ยินเนาะ อันนั้นนะ ปี้ว่ามันกี่รอบละ มันบ่ฟังอะ ครับ ผมก็ฟังอยู่ ผมก็ มันบ่ฟังเฮาเลยอะ เดี๋ยวเฮาฟังมันบ่จบเนาะ ก็บ่ได้ใจ๋ความเต้าใดเนี่ยครับผม ก็เลยแสดงความคิดเห็นไปนะครับ ครับ เอาไหว้สาครับ ก็สวัสดีปีใหม่ครับผม เจ้า คนอื่นก็ฮู้สึกเงี้ย ปี้ตองก็ว่าอย่างเงี้ย แม่บุญศรีก็ว่าอย่างเงี้ย ไอ้หนุ่ยก็ว่าอย่างเงี้ย ไอ้นกก็ว่าอย่างเงี้ย แม่บุญ เนี่ย เอา บ่ฮู้จะว่าใหญ่แล้วเนาะ เอาก็ว่าแล้วว่าแหมอะ มาเน่อไอ้หนุ่ย มาเล่าเจี้ยเจ้า เดี๋ยวโตยหาเนาะ ไปได้ละ โอ้ย ให้สมัครเล่าก่อนก็ได้ เจ้า พระอาจารย์ก็ว่า เออ เข้าใจ๋ปิ๊ก ต๋อนฝนตกเนาะ ต๋อนนั้นก็อยู่โรงเรียนเนาะ โทรถาม อาจารย์พระครูโสภณติดประชุมที่ต่างจังหวัดเด้อ อาจารย์ก็ตอบว่า เออ อาจารย์ก็ถามว่า ต๋อนนี้อยู่ไหน อยู่โรงเรียนอยู่ เข้าใจ๋รีบมาเด้อว่ะ เพราะคุณครูแจ็คก็มาส่งเนาะ จ้ะ เจ้าก็ค่อยมา โทรโตยหาปี้ดู ฮะ โทรโตยหาปี้แล้วก็ปี้ก็ เฮาก็ใจ๋เย็นเนี่ย ฝนซ้ำตก ป้าก็ฮ้องหลาย ปิดวิทยุหมด เจ้า เดี๋ยวนี้วิทยุใจ้เปิดนั่นน่ะ เนาะ เราฟัง ได้ยินเสียงอะ เออ ใจ๊สมอลทอล์กฟัง อ๋อ พระอาจารย์พระครูโทรหากา ก็ท่านสมัครโทรหาปี้ ปี้ก่ำลังวาง อ๋อ ต๋อนนั้นมา วางโต๊ะแล้ว ถึงสถานีแล้ว ลืมไป อันตอนนั้นโทรหาพระอาจารย์พระครูโสภณตอนสักบ่ายโมงมั้ง เราลืม เพราะว่าลืมเนี่ย เจ้า ลืมบอกไป เจ้า จบไปหนึ่งเรื่องเนาะ เรื่องตี้สอง แล้วก็หาไปหามา แว่นต๋าหายไปอะ บ่ฮู้ว่าอยู่ไหนตอนนี้ เจ้า ถ้ามองจอนักๆ ก็จะแสบต๋าเนาะ ก็เลยใส่อันแว่นเดิมไปก่อน เจ้า สองเรื่อง เอาอีกเรื่องนึ่งเนาะ วัดทุกวัดก็ สำนักพระพุทธศาสนาแห่งชาติก็ให้สำรวจเนาะ ว่าให้ตั้งตู้ปันสุข เพื่อจะได้สาธุชนจะได้รับเนาะ แต่เขียนป้ายว่าตู้ปันสุข เอาแต่พอประทังชีวิตเนาะ หันใจคนที่ยังรออยู่เนาะ ก็ใครมีขนมมาม่า ข้าวสารอะไรก็ได้เนาะ น้ำก็ได้ ก็มาตั้ง มาใส่ตู้ไว้เนาะ วัดฝายหินก็จะตั้งเหมือนกั๋นเนาะ พระอาจารย์พระครูสมุห์วิศวัตรก็จะให้ไปตั้งที่ธรรมสถาน เจ้า จบไปสอง สามเรื่องเนาะ เจ้า ท่านไหนมีเล่าเจี๊ยะก็มาเล่าสู่กั๋นฟังเน่อ เออ มีสายมาแล้ว ครับผม ครับ เจ้า มีเจี๊ยะ ก๋านโทรตวยหา มีเจี๊ยะ ก็แม่ก๊า แม่ก๊าก็ร้านก๋วยเตี๋ยวเนาะ เปิ้นเปิดใหม่ ร้านก๋วยเตี๋ยวเปิดใหม่ แม่ก๊าใหม่ เปิดมาได้ก่ำลังได้ 2-3 วันเลยเนาะ ก็มีคนเข้ามากิ๋น เข้ามา คนเข้าร้านมาสองคนผัวเมีย แฟนเปิ้นสั่งก๋วยเตี๋ยว แล้วเมียเปิ้นสั่งเย็นตาโฟ สั่ง แต่เมียเปิ้นว่า เย็นตาโฟมีก่อ เย็นตาโฟอีใด ก็ร้านนี้มันน้ำฮ้อนหมดละ มันบ่เย็น ก็ว่าเย็นตาโฟ เหมือนเย็นตาโฟนึ่ง ก๋วยเตี๋ยวนึ่ง เมียมันสั่งมาบอก มันน้ำไม่เย็น มันเย็นเนาะ ฮ้อนหมดอะ ฮ้อนกะเดียวบดๆ อะ อ้อ อันนี้มันใจ๊ถ่านโลก ใจ๊แก๊สนะ เปิดร้านใหม่ ก็สั่งเย็นตาโฟ เย็นบ้าน ร้านนี้มันน้ำฮ้อนหมดอะ มันบ่เย็น เย็นตาโฟ แต่พ่อค้าแม่ค้าก็บอกว่าร้านนี้มีน้ำฮ้อนหมดเนาะ มันมีเย็นตาโฟ นี่ก็น้ำฮ้อนเนาะ แล้วก๋วยเตี๋ยว สุกี้ สุกี้ บะหมี่ น้ำนี่ฮ้อน ครับ แนวฮ้อนมันเปิ้นขาย ขายเหมือนเปิ้น แล้วก็บ่เหมือนเปิ้น หมูจัก มีคนอะ ตังค์แม่ริมหมดเลยนะ นั่น คนเฒ่าอยากกิ๋นก๋วยเตี๋ยว คือได้อยากกิ๋นก๋วยเตี๋ยว บ้านแม่ก๊า ดีละ ก๋วยเตี๋ยวถุง แม่ค้าว่า ยังบ่ดังไฟเลย อู้จ๋าๆ ก่ะ จะไปลัวก่ะ แม่ค้าก๋วยเตี๋ยวว่าบ่ได้ดังไฟเตื้อ กี่โมงแล้ว ก็เตี้ยงป๋ายแล้วก่ะ เข้าอย่างก๋วยเตี๋ยวก็เข้า เออ ก๋วยเตี๋ยวสักถุงเลย ไปเอานะ บ่ได้ดังไฟเตื้อ มันไม่กินอะ เดี๋ยวนี้ดู เดี๋ยวนี้ดูแล้ว ครับ เริ่มได้กิ๋น ได้กิ๋น ไปขายกี่โมงน่ะ ร้านก๋วยเตี๋ยวไปเตี้ยงป๋าย มันดังไฟเตื้อ เจ้า ยังบ่ต้องว่าเตื้อเนาะ ครับ ยังบ่ต้องว่าเตื้อ เออ นี่ไหนจะ ครับ เล่าต่อ ครับ เล่าต่อเป๋นเจี้ยของ ถ้าจ๋ำบ่ผิดน่าจะเป๋นเจี้ยตุ๊ลุงทอง มีสองแม่ลูกกู้นึ่งเจ้า อันลูก เออ เปิ้นว่าฟั่งวางเตื้อ อันนี้แสดงว่าบ่ฮู้เรื่องแต่ไหน ครับ ครับ เจ้า ครับ ครับ เจ้า เปิ้นว่ามีสองแม่ลูกกู้นึ่ง เออ อันลูกแกก็บอกว่า แม่ มีเปื้อนแม่น่ะ บอกว่า เปิ้นสั่งมาว่าเมื่อใดแม่จะไปวัดสักเตื้อ โอ้ ขอไปก็จ้า ขอหยัง ขอใค่ไปลูก มันเถิงเวลาเตื้อ บ่เถิงเวลาใย เมื่อใดแม่จะไปสักเตื้อ อายุก็นักละ อายหื้อเปิ้นเมื่อใดก็ไปซ่อนปูซ่อนป๋าตกจ๋ำอย่างมื้อเนี้ย เมาก็สิ่งหมู่เนี้ย ไปวัดได้ละ จะมีหยังละ ฐานะก็ดีขึ้นละ จะว่าอดๆ อยากๆ เมื่อใดเนาะ มีวันศีลอยู่วันนึ่ง ลูกแกหวังดีหรอกเจ้า เก็บอันดอกไม้ เก็บกู้อย่าง เตรียมหมดอะ น้ำหยงน้ำหยาด เตรียมแม่แกนะ อันดอกไม้ สลุง เตรียมแม่แกไปวัดเจ้า นี่แม่แกก็เตียวไปวัด แล้วก็ซ้ำมาหันนั้น น้ำแห้ง ก็กึ๊ดในใจ๋ว่า เสียดายแต๊ วันนี้ซ้ำวันศีล บ่ได้มาตกจ๋ำนี่สักกำ เตียวไปเถิงในวัดเจ้า ขึ้นวิหารไปเรียบร้อย ขึ้นไปละ เตียวเข้าในวิหารเรียบร้อย โอ้ คนมาก็จัดหลายเนาะ บางคนนั้นก็ตา โอ้ วันนี้สุมาเต๊อะ สมมุติว่าไอ้คำเอ้ยเนาะ ครับ คำเอ้ยมาวัดเฮ้ยเนาะ โอ้ ดีใจ๋ตวยเน่อ มาวัดได้ เออ เฮาขอสุมาตวย เฮาก็จะขอจ๋ำวางนี่สักหน่อยเลย ความจริงเนี่ย แกจะเอาขันดอกไม้กับสลุงเจ้า วาง ถ้าเป๋นสุมาเต๊อะ เฮาขอวางจ๋ำเฮาไว้นี่สักหน่อยเลย เองก้างเจ้า จะนั่งวางอันนั่นน่ะ ขันกับสลุงอะ เจ้าไปว่าอัน เจ้าจ๋ำวางว่ะ เออ นั่น น่ะ เตียวมาตวยเถ้ย ผ่อป๋ามาตวยนะ เนาะ แล้ววันนึ่งเหรอ ครับ แล้ววันนึ่ง ไอ้หนุ่ยจะเล่าก่อ ครับ ผมเนาะ เดี๋ยวนี่ก็เขาปาคนงานไปเยียะก๋านนี่ก็ คนงานเลิกมาตอนแล้วอะ แล้วก็อัน ไอ้นั่นว่า เอ้า จ้าง 100 ชอบกิ๋นก๋วยเตี๋ยวเน่อ ร้านหน้าไม่มีหรอก คนงานมันก็เตียวไปเนาะ เตียวได้ตังค์ 100 เดียว ลูกพี่มันตังค์ 100 เดียว เตียวไปกิ๋นปากคลอง แล้วป้ายร้านก๋วยเตี๋ยวกับร้านหวยมันติดกั๋นอะ ป้ายใหญ่อะ หวย 80 หวย 80 บาท ก๋วยเตี๋ยว 40 อะ ไปอ่านร้านมา มันก่ำลังเข้าร้าน ไปอ่านป้ายบอก โอ้ หวยก๋วยเตี๋ยว หวย 80 บาท ก๋วยเตี๋ยว 40 บาท โอ้ บอกเปื้อนว่าบ่ปอเว้ย มีตังค์ 100 เดียวเว้ย เออ ถ้าเขาเอาป้ายหวยกับป้ายก๋วยเตี๋ยวมาติดกั๋นนะ เนาะ แม่ค้านั่งหัวไหล่หวยอะ เออ ป้ายใหญ่อะ หมดตังค์พอ เออ บอกเปื้อน พอละ หวย 80 100 ก๋วยเตี๋ยว 40 ครับ หวย 80 เนี่ย ดีกะมันบอกว่า ถ้าเป๋นพิเศษ 60 ป้าพี่ก็บอก โอ้ พี่เนี่ย เอ้ย เอ้ย ตังค์ 100 ปอกิ๋นอะ โอ้ สองคนก็ปอกะ มันบอกว่าหวย 80 ก๋วยเตี๋ยว 40 มันได้กิ๋นข้าวตอนนั้น อันนี้เปิ้นฮ้องใบ้ซื่อ ลวกซื่อใบ้ซื่อเนาะ เดี๋ยวก็ เดี๋ยวเอาต้องใส่จื้อโกสิโด มันตึงบ่กดบ่ลือเนาะ ได้กิ๋นข้าวตอนนะ แม่ตา 100 ยังปอกิ๋นเตื้อ เตียวไปเตียวมา เออ ได้กิ๋นข้าวตอนนะ ก๋วยเตี๋ยวถ้วย 40 สองคนนี่ เตี๋ยว 40 ลอตเตอรี่ 80 ก๋วยเตี๋ยว 40 หวย 80 โอ้โห ได้กิ๋นแล้วเว้ยเนาะ โอ้ ตังค์มี 100 เดียว คือหวยตัวก๋วยเตี๋ยว 120 อะ เจ้า ครับผม ว่าเนาะ เก็บไว้พูกก่อนเนาะ ครับ อิดนะ เล่าเจียนี่อิดหน่อย ครับ ว่าไม่ออก เจีย พี่หมายมีก่อเจีย ฮะ มีก่อครับ เจีย เออ เล่าไปกี้ลูก โอ้ละนะ ปอกะ เก็บไว้พูกก่อน พี่หมายเอากำมาเก่าได้หรอ ล่างอะ 5 ทุ่ม 30 นาที เป๋นอะหยังอ้อ กับจุดจุดจุด ไอ้หนุ่ยว่าคนเดียวแหละ อะหยังอ้อ ผ้าอะไรสว่างไสวที่สุด จุดจุดจุด ผ้าพระจันทร์ ผ้าอะไรสว่างไสว ผ้าน้ ำ เข้าใจ๋ ผ้าพระจันทร์ หยุด มาแล้ว อาทิตย์ก็ ฮะ เข้าใจ๋ครับ มันอยู่กรุงเทพฯ พุ้นนะ สปอตไลท์ ผ้าพระจันทร์ ครับ ถูกต้อง เออ ครับ ครับอาจ๋ารย์ กรุงเทพฯ เหรอ นี่ วัดอะไรกินยาก จุด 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 วัดอะไร วัดอะไรกิน วัดอะไร กินหยัง กินยากที่สุด วัดอะไรกินยาก วัดอะไร เจ๊ก้า วัดอะไรกินยาก วัดทุเรียน วัด เออ แต่วัดอะไรกินยาก ใช่ เดี๋ยวก่อน อันนี้เปลี่ยนกำถามของน้องไหมพ่อง ไอ้หนุ่ยว่าวัด เฮาก็จะ ครับ ไอ้หนุ่ยว่าวัด เฮาก็จะว่าวัดพ่อง อ่ะ วัดอะไรไม่มีตอนกลางคืน วัดอะไรไม่มีตอนกลางคืน พระเชตวัน ใช่ วัด วัดอะไรไม่มีกลางคืนอ่ะ วัดไม่หลับไม่นอน วัดแจ้ง ถูกต้อง แม่บัวนี่เก่งนะ บ่หลับบ่นอน วัดบ่หลับบ่นอนมีว่ะ วัดแจ้ง คือฮู้ว่าค่ำ แม่น จื้อวัดแจ้งอ่ะ แม่น เจ้า อย่างนั้น จักลงมากินจันทร์ หึ อย่างอ๋อ จักลงมากินจันทร์ จักลงมากินแก่น กินจันทร์ กินจันทร์ มันจะร้องหน้าแล้งอะ จักจั่นน่ะเหรอ เจ้า แม่นละ นั่น มีก้าคอ บ่มีตีน หามสี่ตีนเข้าบ้าน หืม มีก้าคอ บ่มีคอ หืม มีก้าคอ บ่มีตีน หามสี่ตีนเข้าบ้าน เป๋นของใจ๊กะ เป๋นสัตว์อันตรายด้วย กิ๋นคนก็ได้ กิ๋นงัวก็ได้ กิ๋นหมูก็ได้ กิ๋นไก่ก็ได้ อะไร งู งู ถูกต้อง งูคาบกบเข้าบ้าน งูคาบกบเข้าบ้านเหรอ เออ ปัญหานี่นะ มันต้องอัน ป้อเน่อ ไอ้ธรรมดา ป้อเน่อ อู้เถิงไอ้ธรรมดานี่ อันส่งความเถิงหาแล้วก่อน ถ้าหายไวๆ ก็แล้วกั๋น ไปเยี่ยมหั้น หั้นว่า โอ้ เจอโจรในวังแล้วอะ ฮะ เจอโจรในวังแล้วอะ เจอโจรในวัง เออ เจอผู้ร้าย เจอผู้ร้ายในวัง เออ หมายความว่าอะไร เจออะไรตี้เป๋นก้อนอะไรอยู่ในท้อง อ๋อ หั้นอาพาธเนาะ ไปเยี่ยมตึกสงฆ์นะ หมาย หายหรือยัง ยังเนาะ ขอท่านสมัครไปเยี่ยมแตน อันนี้ไลน์ไปถามละ โอ้ หายดีละ ปิ๊กบ้านได้ เออ ปิ๊กบ้าน ปิ๊กวัดได้ละ เจ้า เออ โทรมาหาน้องใหม่ น้องใหม่ก็ว่า บ่เป๋นหยัง เดี๋ยวจะหื้อตั๋วแทนไปเยี่ยมแตนนะ ก็ใก้หั้นตี้สุดก็คือท่านสมัคร เออ เลยไปเยี่ยมแตน เจ้า ลวดไปเยี่ยมเณรจื้นตวยเนาะ เจ้า ได้ไปหา เป๋นไงบ้าง ไอ้นึกถามว่า อัน ตางวันเนี่ย หนุ่ย หนุ่ย ย้ายรถแก๊ป ย้ายรถยนต์กา รถเก๋งกาเหรอ มอเตอร์ไซค์ มอเตอร์ไซค์น่ะกา มอเตอร์ไซค์ ไฟฟ้าตังหลังเนี่ยน่ะ วันดี นดีกะเตสะ โอ้ ต้านสมัครซ้อนต๋าย รถเก็บซ้อนท้าย ฮะ ซ้อนไปไหน ไปวัดป่าแดงมหาวิหาร ไปวัดประหารพร เออ ก็ไปวัดสวนดอก อ๋อ คือวัดสวนดอกหั้นเนาะ วัดปันเสาเหรอ อ๋อ วัดปันเสา วัดปันเสา ตรงศูนย์มาลาเรียเนาะ ข้างโรงพยาบาลสวนดอก ไปมอบข้าวเนาะ แป๊บแป๊บ แป๊บแป๊บอย่างรถอะ ฮะ เอ้า มีสายมาตาง ครับผม หน้าไมค์เน่อ เจ้า คุณไม่เกี่ยวหรอ เจ้าบ่มีนะ เจ้า มีสายมาเน่อ ขอถาม เจ้า จุดๆ สักข้อ ครับ ได้เลย ว่า ผมหวังปฏิครับสาม ผมกิ๋นหอมปฏิกำป้อน คืนครับเอจ๋ำ ลมจ้ำขึ้นป้อน ก็ลงไปไหน จุดจุดจุด ลมจ้ำขึ้นป้อน ลมสวรรค์ ปัจจัยครับ ลม ว่าใหม่ ว่าใหม่ ผมกิ๋นหอมมัก ปฏิครับจ๋ำ ผมกิ๋นหอม ปฏิกำป้อน คืนครับเอจ๋ำ ลมจ้ำ ลมจ้ำขึ้นป้อน ว่าลงไปไหน ลม จุดจุดจุด ลมขึ้นนะจ๊ะ ไม่ใช่ ไม่ใช่ ว่าลง ว่าลงไปไหน ก็สองกำ สองกำ ไปไหน เออ ลมสวรรค์ ก็ไม่ใช่ ลม เป๋นลมกา หาวก็ต้อน ไม่ใช่ครับ หาววอย ๆ จะเลย ของกิ๋นบ่มัก ปฏิครับจ๋ำ เอ๊ะ ของกิ๋นบ่ล้ำ ปฏิกำป้อน คืนครับเอจ๋ำ ลมจ้ำขึ้น ขึ้นป้อน ขึ้นป้อน ลงไปไหน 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 ลม อิ่มต๊อง แค้น แค้น แค้นแอบ แอบหมู ลงไปไหนอิ่มต๊อง มีกำว่าต๊องเนาะ แต่ยังบ่ถูกเตื้อ ต๊องอยู่กำหลังกา ต๊องอยู่กำหลัง กำหลัง ตังหน้า บ่ลงไปไหนอะหยัง บ่ลงไปไหน บ่ลงไปไหน อยู่ต๊อง บ่ใจ้ บ่ลงไปไหน บ่ลงไปไหน บิดต๊อง จุดจุดจุด บิดต๊อง พลังลมปราณ ลมบิดต๊องก่อ ต๊อง ต๊องถูกกำละ ต๊องถูกไปกำนึ่งละ เอา ข้ามกำ อยู่ตังหน้า เดี๋ยว อยู่ตังหน้าต๊องนะ เมาหัวจ้นๆ ไปไหน บ่ใจ้ บิด เลย บิดต๊องก็บ่ใจ้ บ่ใจ้ครับ กัดต๊อง บ่ใจ้เลย ขี้ปุ๋ม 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 อ๋อ เนี่ย อ๋อ ลงไปไหน ลงไปไหน เนาะ เอ๊ะ เปิ้นฮ้องอะหยังเนาะ มีกำว่าต๊อง ต๊อง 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 พองแวบ ใจ้เลย พองหนอ ยุบหนอ ต๊อง ต๊องอืด ใจ้ ใจ้ กำเดียว แค่นั้นเอาไว้ กำเดียว มันได้ต๊องกำเดียวอะ ท้องฮ้องหิวข้าว ใจ้ครับ บอกเถอะ ได้ออกบอกไปเถอะ พอนกฮูก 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 ลงไปไหน ฮ้อง ฮ้องต๊อง ไม่ใจ้เลย เนี่ย พอนกฮูกเนี่ย เอ๊ะ ฮอนกฮูก มันเป๋นกำอะหยังน้อ ฮ้อนท้องวับวับ ไฟลุกไฟไหม้ ไหน ไฟในต๊องย่อยอาหาร ใช่เลย ต๋ายแล้วบ่ เอาละบ่ เอาละ เจ้า ฮูต๊อง ฮูต๊อง ฮูต๊องก่อ ลงไปนะ ฮ้อต๊อง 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 บ่ใจ้ฮูต๊องเนาะ เออ ฮ้อ ฮ้อต๊อง เป๋นฮ้อ ลงไปนะ ฮ้อต๊อง ไปในฮ้อต๊อง เจ้า นี่เป๋นกำเก่า ฮ้อต๊อง เกี่ยวกับหยัง ฮ้อต๊องนี่มันเป๋นอะไร กำบ่าเก่าไปบ่าปอก็เป๋นข้าว รอด แล้วก็รอเรือ แล้วก็ เอา ไปรอด ไปฮอด ไปฮอด อย่างเนี้ย ไปฮอด เดี๋ยว ไปไม่รอด เป๋นข้าว เป๋นข้าวเนาะ เจ้า เจ้า ไม่ธรรมดานะไอ้นึกนะ เจ้า มาช่วยกั๋นเน่อ อ้าว มีสายมาเน่อ เจ้า เจริญพร บ้านแม่เขาว่าตุ่นต๊อง ลงไปในตุ่นต๊อง อุ่นท้อง คนละแนวนะ มันเหมือนกั๋นแหละ เจ้า ลงไปในตุ่นต๊อง แม่บุญศรีมีหยังมาถามก่อ เจ้า ฮะ มีหยังมาถามก่อ อะหยังก่อเจ้า มีหยังมาถามก่อเจ้า มีหยังถามก่อ เจ้า จุดๆ ก็ได้ อะหยังอ้อก็ได้ แม่มีอะหยังอ้อก่อ ฟังบ่ฮู้เรื่อง เปิ้นฟังเฮาแบบบ่ค่อยออกเนาะ เจ้า ละอ่อนน้อยเอาขี้ฝอยองหัว อะหยังอ้อ อ่อนน้อยขี้ฝอยองหัว จะปลูกช่วงหน้าฝนเนาะ ฮะ ปลูกช่วงหน้า ข้าวสาลี ถูกต้อง อ้าว แมวน้ำไหมกะ ฮะ แมวบ้านแม่ ออกอากาศตวยนะ มันเข้าไปบนหลังคาหลับลงมา บ้านปี้มีแมวนะ กระต่ายก็ต๋าย อ้าว มีสายมาเน่อ เจริญพร เจ้า เดี๋ยว เสื้อหมวกขาว ตัวดำ ตัวขาวผิวดำ เสื้อหมวกขาว ตัวดำ อะหยังอ้อ เป๋นอะหยัง เป๋นผักเป๋นไม้กะ ใจ้ผักใจ้ไม้ครับ เป๋นคน ใจ้ศพครับ ฮะ ใส่หมวกขาว ตัวดำ ใส่หมวกขาว ตัวดำ ใส่หมวกขาวตัวดำ ไก่ดำ คนเฒ่า เป๋นอะหยัง คนเฒ่า ใจ้ ใส่หมวกขาวตัวดำ เป๋นคนเฮาหรือว่าเป๋นสิ่งของ บ่ใจ้คนครับ ของใจ๊ มันเป๋นสัตว์ ฮะ เป๋นสิ่งนั้น เล็กๆ น้อยๆ เนี่ย ยาสีฟันดากี้ บ่ใจ้ หันกะเขี้ยว เขี้ยวขาว เปิ้นว่าตัวดำ มาเอาเขี้ยวหมด นั่นก็ อะไร แอลกอฮอล์กะ อย่างว่า รถวิ่งเมื่อคืน แอปกินแอลกอฮอล์ นั่นก็แมวแม่บุญ แมวสีดำเลยอะ ฮะ แม่นละ ฮะ บ่ใจ้ ใจ้เนาะ เอ๊ะ มันเป๋นอะหยังนี่ ของเก่า ของเก่ามันเล่าเอามาเปลี่ยนใหม่หรอ ขาวตั๋วด ำ ครับ ไปหมวกขาวตั๋วดำอะ เอ๊ะ เปลี่ยนยางรถ มันอยู่ต๋ามบ้านเฮาเนี่ย เปลี่ยนเกิบ นะ อยู่แถวๆ ไหน บ่ใจ้ ของใจ๊ก็บ่ใจ้นะ ใจ้ของใจ๊ วัสดุใดวัสดุนึ่งอะ แปรงฟัน วัสดุ บ่ใจ้เกี่ยวกับอะหยังเนาะ ตี้เฮากวาดตึงวันน่ะ มาแจ้ง แจ้งเฮากวาดอะไรอะ ยุง ไม้กวาดอี้ ยุง มันอยู่สลาดกะ เหยียบขี้ไก่ ยุงก่อนยุงอะ บ่ใจ้ ผมไม่ได้หวี กวาดตึงวัน เอาแล้วบอก ผมไม่ได้หวี บ่ใจ้ ไม่ได้ส่วยหน้า เอาแล้วบอก เฮากวาดตึงวันอะ เฮากวาดตึงวัน แจ้ง แจ้งกวาดอะไรอะ แจ้ง แจ้งก็กวาดอะ กวาดขี้งัวขี้ควายนะกะ แล้วเห็นใบไม้ก่อ บ่มีครับ ไม่มีใบไม้สักใบ มี แล้วมี มันไต่ออกข้างฝาน่ะ ฮะ มันไต่ออกข้างฝา ไต่ออกข้างฝาน่ะ ไต่ออกข้างฝา กวาดแล้วเอาไว้ข้างซ้ายข้างขวา ควันกะ ควันไฟกะ ตี้มันหล่นต๋ามข้างฝา ไต่ต๋ามเพดานน่ะ จั๊กจิ้ม จั๊กจิ้ม ขี้จั๊กจิ้ม เออ ครับ ปลายมันแหลมเนาะ ไปเลย มันแหลมสีขาวเนาะ ยืม เออ ใส่หมวกขาวตั๋วดำ ไอ้ขี้จั๊กจิ้ม ใส่หมวกขาวตั๋วดำกะ ครับ ขี้จั๊กจิ้ม เป๋นขี้จั๊กจิ้ม ครับ เออ น่าจะว่างมากแล้วครับ หัวขาวตั๋วดำอะ ก็นึกว่าผู้เฒ่า เป๋นจั๊กจิ้มไปเนี่ย น่าจะไป ยาสีฟันเขี้ยวขาวเหมาะ ยาสีฟันดาลี่ หน้ามันขาว เขี้ยวขาว โอ้ บ่แม่น แม่กับแม่ใส่ บ่แม่น ไปละเนอะ อิหยังก็บ่ใจ้ลูก ไปแล้วบ่ ว่า ไอ้พงษ์มาถามพ่อเหรอ มาละ ครับผม เจ้า เจ้า แมงอะหยังเนาะ ตี้เปิ้นใจ๊กั๋นตึงวันนะครับ ฮะ แมงอะหยังตี้เปิ้นใจ๊กั๋นตึงวันนะ ใจ๊เกี่ยวกับหยัง กอบขึ้นกอบล่องอะ แมงอะหยัง อ๋อ มอเตอร์ไซค์กะ แมงอะ แมง แมงอะหยัง แมง กอบขึ้นกอบล่อง ตี้เปิ้นใจ๊ไปกาดกั๋นนะกะ อ๋อ ใจ๊ไปกาดเลยว่ะ รถเข็น แมงกะ แมง แต่แม่บุญตอบถูก แต่ยังบ่เต็มตี้เตื้อ จ้ะ ครับ รถมอเตอร์ไซค์ใจ้จ้ะ รถเครื่อง แม่นแล้ว แล้วก็มันยังบ่เต็มตี้ แมง เป็น ของแมง แมงกะไซ ถูกต้อง โอ้ แมงกะไซ ครับ แมงกะไซ มอเตอร์ไซค์ แมงกะไซ เป๋นยังไงแมงกะไซ เอามอเตอร์ไซค์เนาะ ครับ เปิ้นฮ้องแมงกะไซก็ได้ แมงกะไซ ครับผม แมงกะไซ มอเตอร์ไซค์กะ แมงกะไซ แมงกะซอน 5 ทุ่ม 50 มาแถม เผื่อไว้ช่วงอำลาเนาะ ช่วงอำลา 5 นาที มันต้องมาถึงกี่คนเอง กับข้อ มาแถม ถ้าสมัคร เลย อะหยัง อ๋อ สี่ตี๋นตก หกตี๋นต่างเต้า ช่างหันตึงวันค่ำเช้า ว่าไง สี่ตี๋นตก หกตี๋นต่างเต้า ช่างหันตึงวันค่ำเช้า ช่างหันตึงวัน ของใจ๊เหรอ ของใช้ในครัวก่อนเรากินข้าว ช้อน จาน ใก้ๆ แล้ว ไล่ๆ ไปเรื่อยๆ อยู่ในวงข้าวน่ะ ถ้วย ชาม ถ้าไม่มีตัวนี้มา ไอ้เต๋า เต๋าอังโล ใก้ๆ ไปละ อยู่ในวงข้าวน่ะ หม้อข้าว ใก้ๆ ไปละ อยู่ในวงข้าวน่ะ อยู่ในวงข้าว ทัพพี ช้อน ขันโตกก็เจ้า ขันโตกกับก๋องข้าว ขันโตกกับก๋องข้าว เจ้า ขันโตกกับก๋องข้าว เจ้า แม่ห้วยลาน ก๋องข้าวกับขันโตก แม่บุญศรีห้วยลานตอบ เป๋นจาใดบ่ฮู้นะ อาตมาก็ ขันโตกอะ โอ้ อันนี้มาขอบ้านปี้เนาะ ฮู้จักขันโตก ปี้มีขันโตกน้อย ก็หันมีแต่โต๊ะ อยู่ในห้อง ไว้เต๋าไฟไปแล้ว ก็เตื้อปี้ใจ๊กะ เอาห้อยไว้เต๋าไฟ แม่น แม่น อยู่ในเต๋าไฟ มีเนาะแม่เนาะ เจ้า นี่กะ เดี๋ยวนี้นั่งโต๊ะละ บ้านแม่ก็มีขันโตกอะ ขันโตกหวายหรือว่าขันโตกเป๋นสีขา หรือว่าเป๋น ขันโตกเป๋นไม้สักแล้ว ไม้สักสี่ขาหรือว่าไม่มีขา มี มีขาตวย วง มีขาตวย ขันโตกมีขา วง งามเน่อ ซื้อมาจากละปูนปู้น เป๋นไม้แกะเนาะ เอาห้อยตกแต่งไว้หรือว่าอิงฝาไว้ เอาวางไว้น่ะ ก็เราใช้อยู่ แล้วเอาขาไปแนบชิดกับฝาหรือว่าเอา มันบ่เติ๊กอะ ตั้งไว้นะ บ่ได้นอน บ่ได้อิง บ่ได้พิง บ่ได้แขวนสักอย่าง เจ้า ฮัลโหล ดังลงๆ เจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ ขันโตกอันตี้เปิ้นอันมีขาน่ะครับ ตี้อันเป๋นวงเนี่ย เป๋นวงอย่างวงไฮโลเนี่ย นั่นน่ะ ขันโตกนั่นน่ะ เปิ้นใส่กับข้าวครับ เจ้า บางตี้มันก็ใส่ถาดเอานะ ถาดอะ ถาดมันเป๋นเนี่ย กิ๋นข้าวล้อมกั๋นเนี่ย ใส่ถาดอะครับ เจ้า นมัสการครับ วันนี้อยู่จนเลิกเลย อีก 5 นาที หนึ่งคำถามสุดท้าย ครับผม เจ้า ขันโตกนี่มันมีหลายรูปแบบเนาะ อย่างใหญ่ อย่างน้อย อย่างหวาย ไม้สัก อะหยังก็มี หวาย อย่างไม้ก็มีเนาะ อ๋อ นั่นหมายอันอย่างใหญ่ ครับ ใส่ถ้วยได้เป๋นหกใบเจ็ดใบไว้นะ นะครับ อย่างใหญ่ เป๋นวงกลมไว้นะ แบบตี้เปิ้นอันกิ๋นขันโตกก็เปิ้นหา มันน่ะ ครับ นั่นงามเหมือนกั๋นเนาะ เรียง เรียงแต่ใหญ่ๆ ไปเถิงน้อยนะ แล้วก็แหมอันนึ่งตี้เอามาใจ๊เนี่ย เป๋นอันน้อย คือใส่ถ้วยได้ประมาณสี่ใบ ครับ สี่ใบเต้านั้น เปิ้นแต่งอย่างงามก็มีเนาะ โอ้ งามเนาะนี่นะ ครับผม แล้วก็นี่ ครับ อดทน เป๋นไม้สักเจ้า นี่นะ แต่นั้นมันบ่มีทั่วไปเนาะ เดี๋ยวเนาะ โอ้ หายาก เขียง เจ้า เก็บไว้ เก็บไว้เป๋นอัน ตี้วัดนี่แม่เขาเป๋นขันโตกหลวง ขันโตกใหญ่ขนาดอะ จ้ะ ใส่ถ้วยได้เป๋น 50 ใบว่ะ โอ้ โอ้ นั่นน่ะ วัดใบแม่ จ้ะ แล้วตอนอุ้มไป วัดประตึงหลวงปู่หล้า อุ้มไปประเคนหลวงพ่อต้องสองคนกั๋น หรือว่าอุ้มคนเดียว ตี้บน ถ้ามาเอี่ยววัดประตึง บนกุฏิหลวงปู่หั้นนะ ตี้เปิ้นเอาสรีระร่างของหลวงปู่ไว้บนหั้นนะ เจ้า เปิ้นมีขันโตกใหญ่โชว์ไว้หั้น วัด ขันโตกป่าตึง ไม้สักอะ ใหญ่ขนาดเลยอะ ประมาณ ถ้าเหี่ยวกว้างสัก 2 ศอกเนี่ย ประมาณ 2 ของซอกฝายเนี่ย เจ้า แล้วเวลาเปิ้นนั่งกิ๋น เปิ้นจะเอาไปก่อ เปิ้นเอาตั้ง แล้วเปิ้นเอาอัน เอาดอกเอาหยังใส่โชว์ไว้หั้น อ๋อ น้องใหม่เกยมาก่อ วัดป่าตึงหลวงปู่หล้า เกยเจ้า แต่ป้อน้องไปเริงก่ะ ไปห้วยลาน ไปป่าตึงน่ะ เอ้ย ขอจ้ำไปจี๊บบอกไฟน่ะ เออ อันนั้น บ้านอัน ถ้าบ้านแม่เขามีงาน กู้เตื้อปี๋นี้มันเป๋นโควิด กู้เตื้อมีงานบอกไฟอะ เออ น่ะ ห้วยลานน่ะ เจ้า ห้วยลาน เกยมาก่อ บ่เกยเจ้า ไม่ บ่ ถ้าอันวันหน้ามาแอ่วนะ บ้านของแม่มีผาน้ำติ๊บตวยนะ เจ้า ตี้ดอยนางงม มันเกยได้ยินก่อ ดอยนางงม ผาน้ำติ๊บมันจะอยู่ประมาณ สูงประมาณ 80 เมตรเนี่ย ขึ้น ถ้าขึ้นไปนะ แล้วเปิ้นจะใส่อัน ต่อไปสลับลงมาไว้ลุ่มหั้น ไปตวงเอากั๋น แต่วันนี้แม่เขากิ๋นตัว ไปประมาณ 3 กิโลเนี่ย ลูกบ้านแม่เขาไป 3-4 กิโลเนี่ย อ๋อ เจ้า เด็กเอารถเครื่องเอาหยังไปเอานะ เจ้า มันหน้าแล้ง หน้าแล้งบ้านหน้ามันเขียม ปากั๋นไปเอาปุ้นเนาะ ผาน้ำติ๊บนี่นะ น้ำเขียมนี่เนาะ เจ้า น้ำเขียม ถ้ามาแอ่ววันหน้านะ ถ้าใครมานะ เจ้า เดี๋ยวจะปาไป เจ้า เจ้า แอนนะเจ้า เจ้า เจ้า แม่ลวดลาเลย ดีเหมือนกั๋นนะเจ้า แม่ลวดลาเลยเนอะ ทุกคนนะเจ้า คืนละ อ๋อ ลวดลา แม่ลวดลาแล้ว เจ้า เจ้า แม่หยังตะกี้ เจ้า แม่บุญศรี แม่บุญศรี แม่บุญศรีห้วยลาน เปิ้นลวดลาแล้วนะ ลาแล้ว เจ้า เจ้า แม่บุญลวดลาแล้วเนาะ จ้ะ นี่ก็ไหว้สาท่านอาจ๋ารย์ ไหว้สาท่านสมัครเนาะ เจ้า สวัสดีน้องไหม เจ้า สวัสดีไอ้หนุ่ย นึกตุย เจ้า แม่บุญศรีตะกี้ตวยเน่อ อ้ายพงษ์ตวยเน่อ อ้ายอัน ไหนก็ แฟนพันธุ์แท้ตวยเน่อ เดือนมาลาตวยเน่อเจ้า พรุ่งนี้ปะกั๋นใหม่เนาะ หวัดดีเจ้า เจ้า เจ้า แม่บุญ เจริญพร น้องเบี้ยว น้องเบี้ยวก็ได้เน่อ น้องเบี้ยว คนทีละสายเนาะ สาย 052 ก่อนเน่อ ครับผม เจ้า ครับ วันนี้เอามาล่ำมาลากั๋นนะครับ วันอาทิตย์ก็ปะกั๋นใหม่ ขอหื้อทุกท่านทุกคนหลับดีฝันดี คุณพระฮักษาเทวดาคุ้มครองทุกท่านทุกคนนะครับ เจ้า สวัสดีทุกท่านทุกคน เอามาระบุจื้อเนาะ เจ้า ยาวนะ เจ้า ไหว้สาท่านสมัครตวยครับผม เจ้า เจริญพร เจ้า สวัสดีครับทุกคนครับผม เจ้า สาย โอ้ ครับผม ขอบคุณมากๆ เจ้า ครับ อัน ขอไหว้สาอาจ๋ารย์พระครูสมภพวิศวัตร แล้วก็กราบนมัสการอาจ๋ารย์สมัครด้วยนะครับ เจริญพร ก็สวัสดีปี๋ใหม่ด้วยนะครับ เจ้า ท่านผู้ฟังทุกคนเนาะ เจ้า นอนหลับฝันดีทุกท่านทุกคน แล้ววันพุธก็มาปะกั๋นใหม่เนาะ เจ้า กราบนมัสการและสวัสดีครับผม เจ้า เจริญพร เจ้า น้องเบี้ยว อ่ะ ต่อไป ครับผม ครับ เจ้า กราบท่านอาจ๋ารย์ท่านสมัครครับผม เจ้า ลุงหนุ่ย นี่ค่ำคืนนี้ขอทุกท่าน แฟนธรรมะเฮียทุกท่านนะ นอนหลับฝันดี ฝนตก โอ้ นี่ม่วน หลับเย็นสบาย ค่อยขอบ 120 120 นะครับ บ้านก่อนยืนนะครับ ครับ สวัสดีครับ เจ้า พี่สมัย เจ้า เข้านักๆ นะครับ ฮะ เข้านัก ๆ ครับ มันเสี้ยงล่ะ มีกิ๋นละ หมดละ อ๋อ มาค้างไข่แถมไอ้นึก ไอ้นึกมาเน่อ สวัสดีครับ เจ้า ผมขออวยพรทุกๆ คนนะครับ ขออำนาจสิ่งศักดิ์สิทธิ์ทั้งหลาย จงคุ้มครองฮักษา หื้อมีแต่ความสุขความเจริญทุกคนทุกท่านนะครับ เจ้า สวัสดีครับ เจ้า ขอบคุณนะเจ้า เจ้า เจ้า นมัสการครับ ผมแฟนพันธุ์แท้ครับ เจ้า ขออวยพรให้ทุกคนมีอายุ วรรณะ สุขะ พละ ธนาธานสมบัติ เอวังด้วยกาละประการฉะนี้ เจ้า เจ้า คุณผู้ฟังท่านไหนจะมาลากั๋นก็เจิญนะเจ้า มีแถมก่อ ปี้ต้องเนาะ ตามประทับ ปี้ต้องแอ๊บอ่องออ รักไว้ล้ำฮู้ ถ้าบ่มีกระทั่งสมัคร บ่าเดี่ยวนี้มันเตี้ยงไป เจ้า ปุญญานิ ปรโลกัสมิง ปติฏฐาโหติ ปาณินัง บุญเป๋นตี้พึ่งของสัตว์ในโลกหน้า ทิมาสังยุตตนิกาย สัคคาทวรรค ค่ำคืนนี้ก็ผิดพลาดประการใดก็กราบขอสุมาอภัยพระเถรานุเถระครูบาอาจารย์ด้วยความเคารพอย่างสูง หลับฝันดี ตื่นเป็นสุข หลับเป็นสุข ไหว้พระสวดมนต์หยาดน้ำ ขอเจริญพร เจ้า สำหรับค่ำคืนนี้ก็ต้องขอบคุณคุณผู้ฟังทุกเสียงทุกสายนะเจ้า ตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียด หื้อผ่านพ้นไปด้วยดีนะเจ้า ชอบรายการนี้ติดตามกั๋นต่อไปในวันพรุ่งนี้ตั้งแต่ 3 ทุ่มถึงเตี้ยงคืนนะเจ้า แต่ว่า พรุ่งนี้ พระครู พรุ่งนี้อันพระครูโสภณประชุมต่างจังหวัดอยู่เนาะ อ๋อ ยังบ่ปิ๊กมาเตื้อ ถ้ายังบ่ปิ๊กมาเตื้อ เฮาก็จะเข้ารายการกั๋นก่อน 2 ทุ่มปายนะเจ้า ก็มารอกั๋นตรงนี้ก็แล้วกั๋นนะเจ้า คุณผู้ฟัง ก็หลังจากข่าวพระราชสำนักเขาก็จะมาปะกั๋นนะเจ้า คุณผู้ฟัง สำหรับค่ำคืนนี้น้องไหม พร้อมทั้งทีมงานเจ้า กราบขอบพระคุณ อาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียงเลือกเพลง คุณผู้ฟังได้ฟังตวย สำหรับข้าพเจ้าพิสมัย สุริโยดร จากบ้านดอนตาล ตำบลเหมืองแก้ว อำเภอแม่ริมเจ้า ก็ต้องลาคุณผู้ฟังไปก่อน